بسم الله الرحمن الرحيم. إنا فتحنا لك فتحا مبينا. ليغفر لك الله ما تقدم من ذنبك وما تأخر وما تأخر ويتم نعمته عليك ويتم نعمته عليك ويهديك صراطا مستقيما. وينصرك الله نصرا عزيزا. هو الذي أنزل السكينة في قلوب المؤمنين، في قلوب المؤمنين ليزدادوا إيمانا مع إيمانهم. ولله جنود السماوات والأرض وكان الله عليما حكيما. ليدخل المؤمنين والمؤمنات جنات تجري، جنات تجري من تحتها الأنهار خالدين فيها، الأنهار خالدين فيها ويكفر عنهم سيئاتهم وكان ذلك عند الله فوزا عظيما. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އެންމެ ދީލަތިވަންތަ ކީރިތި ޖައްލަ ރައްބީއަށް ދުލުން ދެންނެވުން އެކަށޭނަހެން އަދު ރަމްޒުކޮށް ކިޔަމޭ ސަނާ. އެންމެހާ ޢާލަމްތަކަށް ބޮޑު ރަޙްމަތެއް ކަމުގާ އެވާ ނަން އިތުރު ކައު މުޞްޠަފާޔަށް ރަމްޒުކޮށް ކިޔަމޭ ސަލާމް. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ޢިއްޒަތްތެރި ވަޒީރުން، މަޖިލީހުގެ ޢިއްޒަތްތެރި މެމްބަރުން، ރަށުގެ ފަޚުރު ކަމުގާވާ ދިއްދޫގެ އިސް ރަށްވެހިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، ދުރާ ގާތުން މި ޖަލްސާ ބައްލަވާ އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މިރެޔަކީ އަޅުގަނޑުމެންގެ ރަށަށް ވަރަށް އުފާވެރި ރޭ. މި އުފާވެރި ޖަލްސާ ހުށައަޅާ ދިނުމުގެ ޝަރަފް ލިބިގަންނަނީ އަޅުގަނޑު ހާލިފަތޮޅު ތަޢުލީމީ މަރުކަޒުގެ ގްރޭޑް 9 އޭގެ ދަރިވަރު އައިޝަތު ރައިނާ ރަޝީދު. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ލޯތްބާއެކު މަރުޙަބާ ދަންނަވަން. އާދެ، ދެން މި ދަންނަވާލަނީ މި ޖަލްސާގަ ހަވާސާ ކުރެވިފާވާ ނަންބަރުތައް ކުރިއަށްދާނެ ގޮތް. އެންމެ ފުރަތަމަ ކީރިތި ޤުރުއާންގެ މޫރިތި އާޔަތްތަކުގެ ބަރަކާތުން މި ޖަލްސާ ފައްޓައިދިނީ ހާލިފަތޮޅު ތަޢުލީމީ މަރުކަޒުގެ ގްރޭޑް 7ސީގެ ދަރިވަރު މަރިޔަމް އަޒާ އާދިލް. ކުރިއަށް ދެން އޮތީ މަރުޙަބާޔާ ޝުކުރު ދެންނެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް މި ދަންނަވާލަނީ ތިލަދުންމަތީ އުތުރުބުރީ ދިއްދޫ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ޢަބްދުﷲ ރަޝީދުގެ އަރިހުން. ތިލަދުންމަތީ އުތުރުބުރީ ދިއްދޫ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ޢަބްދުﷲ ރަޝީދު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ކެބިނެޓުގެ ވަޒީރު، ދިއްދޫ ދާއިރާގެ އެމްޕީ، ކައުންސިލްގެ މެމްބަރުން، ދިއްދޫގެ އިސް ރަށްވެހިން، ދިއްދޫގެ ލޮބުވެތި ރައްޔިތުން، ދުރާއި ގާތުން މި ޖަލްސާ އަޑުއައްސަވަމުން، ބައްލަވަމުން ގެންދަވާ އެންމެހާ ދިއްދޫގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ ދިއްދޫއަށް މިއަދު ޒިޔާރަތް ކޮށްފަވާތީ، ރައީސުލްޖުމްހޫރިއްޔާއަށާ ރައީސުލްޖުމްހޫރިއްޔާގެ ކެބިނެޓަށް ދިއްދޫ ރައްޔިތުންގެ ނަމުގަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން، މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ، ރައީސާ ގައުމު ހަވާލުވެގެން އާއިރު، ވަރަށް ބޮޑެތި މައްސަލަތަކެއް އިޖްތިމާޢީ ގޮތުންނާ، އިޤްތިޞާދީ ގޮތުންނާ، އަދި އެހެނިހެން ގޮތްގޮތުން ވެސް ކުރިމަތި ވެފަ ވާކަން އަޅުގަނޑު މި ފުރުޞަތުގަ ފާހަގަކޮށްލަން. މި މައްސަލަތައް ރަނގަޅުކުރުމަށްޓަކާ ރައީސް ތި ކުރައްވަމުން ގެންދަވާ މަސައްކަތް، އަޅުއްވަމުން ގެންދަވާ ފިޔަވަޅުތައް މި ފުރުޞަތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން. އެންމެ ބޮޑު އެއް މައްސަލަޔަކަށް ދިމާވެފަ މިއޮތީ، ގައުމީ މައްސަލަޔަކަށް ދިމާވެފަ މިއޮތީ ބިދޭސީންގެ މައްސަލަ. މި މައްސަލަ ހައްލު ކުރުމުގަ އެޅުއްވި ފިޔަވަޅު އަޅުމެން ރަށުގެ ހުރިހާ ރައްޔިތުން ގަބޫލުކުރޭ. އެކަން ތަންފީޒު ކުރުމަށް މިއަދު އަޅުގަނޑުމެން މަސައްކަތް ފަށައިފި. އެ މަސައްކަތުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް މި ދިއްދޫގަ ބިދޭސީންގެ އަދަދު 275އަށްވުރެ ގިނަކަން ވަނީ ފާހަގަކުރެވިފަ. މި 475އަށްވުރެ ގިނަކަން ވަނީ ފާހަގަކުރެވިފަ. މީގެ ތެރެއިން ގަވާއިދާ ހިލާފަށް އުޅޭ ބިދޭސީން، އެ ބިދޭސީންގެ އެ ވެރިފަރާތަށް ހަވާލުކުރުމުގެ މަސައްކަތް އަޅުމެންނަށް ވަނީ މީގެ ތެރެއިން ކުރެވިފަ. މިކަމުގެ ހެޔޮ ބަދަލު މި ދިއްދޫގެ ކުދި ވިޔަފާރިތަކަށް، ބޮޑެތި ވިޔަފާރިތަކަށް ކުރާނެކަން އަޅުގަނޑު މި ވަރަށް ބޮޑަށް ގަބޫލުކުރަން. ރައީސް މި ގައުމާ ހަވާލުވިއިރުގަ ޒުވާނުންނަށް ވަރަށް ބޮޑެތި މައްސަލަތަކާ ކުރިމަތި ލާންޖެހިފަ ވަނީ. ހާއްސަކޮށް ވޭޕުގެ މި މައްސަލަޔާ ވަރަށް ބޮޑަށް ޒުވާނުން ވަނީ މި ކުރިމަތި ލާން ޖެހިފަ. އަދި މީގެ ވަބާގަ ހުރިހާ ޒުވާނުން، ގިނަ އަދަދެއްގެ ޒުވާނުން ވަނީ ޖެހިފަ. މި މައްސަލަ ހައްލު ކުރުމަށް ރައީސް ތި ނެންގެވި ފިޔަވަޅަކީ، ރާއްޖޭގެ ހުރިހާ ރައްޔިތުން މިއަދު ގަބޫލު ކުރާނެ ހަރުދަނާ ފިޔަވަޅެއްކަން އަޅުގަނޑު މި ފުރުޞަތުގަ ފާހަގަކޮށްލަން. ސަބަބަކީ އަޅުގަނޑަށް އެ މައްސަލަ ހައްލު ކުރަން ވަރަށް ގިނަ އަދަދެއްގެ ބެލެނިވެރިންނާ ވަރަށް ގިނަ ފަރާތްތަކެއްގެ ފަރާތުން އަޅުގަނޑުމެންނަށް އެ މައްސަލަ ހައްލު ކުރަން، އެ މައްސަލަ ބޮޑުވެގެން. އެހެންނަމަވެސް، މިއަދު ރައީސް ތި ނެންގެވި ފިޔަވަޅުގެ ސަބަބުން އެ މައްސަލަ ހައްލުވެގެން އެ ދިޔައީ. ނަތީޖާއަކީ މިއަދު ބެލެނިވެރިން އުފަލުގަ ތިބުން. އަޅުގަނޑު ސުކޫލް ތެރޭގަ އެ ކަން ހިނގާ ދިޔަ ގޮތުގެ ވާހަކަ ދައްކާކަށް ނެތި. އެހެންމަ އެކަން ވެސް އަޅުގަނޑު ހަމަ މި ފުރުޞަތުގަ ފާހަގަކޮށްލަން ބޭނުންވީ. އަޅުގަނޑު ގަބޫލުކުރަނީ ކުރިއަށް އޮތް މުސްތަގުބަލުގަ ޒުވާނުންނަކީ ރަނގަޅު ހެޔޮލަފާ ޒުވާނުންތަކަކަށް ވެގެން ދާނެ އެ އެޅި ފިޔަވަޅުގެ ސަބަބުން. އެހެންމަ ރައީސް ތި އަޅުއްވަމުން ގެންދަވާ ފިޔަވަޅުތަކުގެ ސަބަބުން މި ރާއްޖޭގެ މުސްތަގުބަލަށް އޭގެ އަސަރު މީގެ އަހަރުތަކެއް ފަހުން ކުރަމުން ދާނެ. ހަމަ އެއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ރައީސް މި ދިއްދޫގެ ރައްޔިތުންގެ ހާލު ބަލާލާ، މި ރައްޔިތުންގެ ޝަކުވާތައް އަޑުއަހާ، ކަންބޮޑުވުންތައް އަޑުއަހާ، ރައީސް މި ދިއްދޫއަށް ވެފަހުރި ވަގުތުގެ ވާހަކަ މިރޭ މި ސްޓޭޖުގަ ހިއްސާ ކޮށްލާ، ރައްޔިތުންގެ ހާލު ބަލާލާ ވަޑައިގެން ދެވުމަކީ ދިއްދޫގެ ރައްޔިތުންނަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު އުފަލެކޭ، ހިތްހަމަޖެހުމެކޭ. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، މޫސުން ތަން ނުދޭތީ އަޅުގަނޑު ހަމަ ކުރުވެސް ކޮށްލާނަން. މި ދިއްދޫގެ ރައްޔިތުން ވަރަށް ބޮޑަށް ކަންބޮޑުވޭ. އަދި އެ ކަންބޮޑުވާ މައްސަލަތައް ހައްލުކޮށްދިނުމަކީ ސަރުކާރުގެ ޒިންމާއެއް ކަމުގަ އަޅުމެން ހުރިހާ އެންމެންވެސް ގަބޫލުކުރޭ. އެ މައްސަލަތައް ސަރުކާރާ ހަމަޔަށް ފޮނުވުމަކީ ކައުންސިލުގެ ޒިންމާއެއްކަން ވެސް ރައްޔިތުން ގަބޫލުކުރޭ. ރައީސް، އަޅުމެން ރަށުގެ ރައްޔިތުން ބޭނުންވަނީ މި ހެދިފައި ބަނދަރުގެ ނެރުފައިކަށި އިތުރަށް ދިގުވެގެން ދާން. އެކަން ނުކުރެވޭ ކަމުގަ ވަނީ ނަމަ، އާ ނެރުފައިކައްޓެއް މި ރަށުގަ ކެނޑިގެން ދާން. މިކަން ކޮށްދިނުމަކީ މި ސަރުކާރުގެ ޒިންމާއެއް ގޮތުގަ ދެކިގެން، ރައްޔިތުންނަށް މީގެ ލާބަޔާ، ފާއިދާޔާ މަންފާ ކުރާނެ ގޮތަށް މިކަން ކޮށްދޭން ކައުންސިލްގެ ފަރާތުން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދޭ ވާހަކަ ދަންނަވަން. ކޮންމެ ރަށަކަށް ވެސް ދިމާވެފައި އެންމެ ބޮޑު މައްސަލަޔަކީ ގައުމީ މައްސަލައެއް، ކުނީގެ މައްސަލަ. މި މައްސަލަ ހައްލު ކުރުމަށްޓަކާ މި ދިއްދޫގަ ވެމްކޯގެ އޮފީހެއް ވަނީ މިހާރު ގާއިމް ކުރެވިފަ. އެ މައްސަލަ ހައްލު ކުރަން މިހާރު މުވައްޒަފުން ނެގި، އެ މަސައްކަތް ފެށުމުގެ، އަމަލީ މަސައްކަތް ފެށުމުގެ މަސައްކަތް މިހާރު ކުރިއަށް އެބަ ގެންދިއުމުގެ މަސައްކަތް އެބޭފުޅުން އެބަ ފަށައިގެން އެބަ ކުރިއަށް ގެންދޭ. މި ކަންކަން ވެސް ލަސްނުވެ ކުރިއަށް ދިޔުމަކީ ދިއްދޫގެ ރައްޔިތުން ނުހަނު ބޭނުންވާ ކަމެއް. އެހެމަ ސަރުކާރުން މި ދިއްދޫގަ ވެމްކޯގެ ހިދުމަތް އަލަށް ފެށޭ ހިދުމަތެއް. މި ހިދުމަތް ދޭން ވީހާވެސް އަވަހަކަށް ލަސްނުކޮށް މިކަން ފެށުމަށްޓަކާ މަސައްކަތް ކޮށްދޭން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އެދޭ ވާހަކަ ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، ދިއްދޫގެ ލޮބުވެތި ރައްޔިތުން، މި ދިއްދޫގަ ފަޔަރ ސްޓޭޝަނެއް ހަދަން މި ދިއްދޫގެ ރައްޔިތުން ބޭނުންވޭ. އެކަމަށް ބޭނުންވާނެ ބިން، އެކަމަށް ބޭނުންވާނެ ވަގުތީ އިމާރާތް މިހާރު ވަނީ ހަވާލު ކުރެވިފަ. މި މައްސަލަ ހައްލުކޮށް، ވީހާވެސް އަވަހަކަށް ރައްޔިތުންނަށް މި ހިދުމަތް ލިބޭނެ އިންތިޒާމްތައް ހަމަޖެހިގެން ދިޔުމަކީ މި ދިއްދޫގެ ރައްޔިތުން ނުހަނު ބޭނުންވާ ކަމެއް. އެ ވާހަކަވެސް ރައްޔިތުންގެ ހައްގުގަ މިއަދު އަޅުގަނޑު ސަރުކާރަށް، ރައީސަށް ދަންނަވަން. މިކަން ވީހާވެސް އަވަހަކަށް ކޮށްދިނުމަށް އަޅުގަނޑަށް ޔަގީން މި ސަރުކާރުން މި ކަންކަން ކޮށްދިނުމުގަ ލަސްތަކެއް ނުވާނެކަން. އެހެންމަ އެކަން ވެސް އަޅުގަނޑު ރައީސްގެ ސަމާލުކަމަށްޓަކާ ދަންނަވާލީ. މިއަހަރު ހާއްސަކޮށް ދިއްދޫ ކަހަލަ ބޮޑު އާބާދީއެއް އޮތް ރަށެއްގަ ކުޑަކުޑަ ކައުންސިލެއް ހުރުމަކީ ކޮންމެވެސް ބަޔަކު އިހުމާލުވެފައި ކަމެއް. ދެން ވެރިކަންތަކެއް ފާއިތުވެގެން ގޮއްސި އެ ވާހަކަ އަޅުމެން ދައްކާކަށް ނެތި. އެހެންނަމަވެސް މިއަދު ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ ސަރުކާރުން މި ދިއްދޫގަ އާ ކައުންސިލް އިދާރާއެއް އެޅުމަށް ވަނީ ނިންމަވާފަ. އޭގެ އަމަލީ މަސައްކަތް މިހާރު ފެށޭނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން މިރޭ އަޅުމެންނާއެކު ކައުންސިލްގަ ރައީސް ބޭއްވި ބައްދަލުވުމުގަ ވަނީ ދެއްވާފަ. އެހެންމަ މި މަސައްކަތްވެސް ލަސްނުކޮށް ކުރިއަށް ގެންދިޔުމަކީ ދިއްދޫގެ ރައްޔިތުން ނުހަނު ބޭނުންވާ ކަމެއް. ހާއްސަކޮށް ރަށެއްގެ ރައްޔިތުންނަށް ހިދުމަތް ދޭނެ އެންމެ ބޮޑު އިދާރާއަކީ ކައުންސިލް އިދާރާ. އެހެންމަ އެހާ ކުޑަކުޑަ އިދާރާއެއްގަ ދެ ކޮޓަރިއާ ސިޓިން ރޫމެއްގެ އިދާރާގަ މަސައްކަތް ކުރަން ޖެހުމަކީ ނުހަނު އުނދަގޫ އާ ވޭން ހުރި ކަމެއްކަން އަޅުގަނޑަށް އިހުސާސް ކުރެވިއްޖެ މި ހަތަރު އަހަރު ދުވަހު ތެރޭގަ އަޅުގަނޑު އެ އިދާރާގަ މަސައްކަތް ކުރަން ލިބުނު ވަގުތުތަކުގަ. އެހެންމަ ސަރުކާރުން އެ ނިންމާފަވާ އިމާރާތަކީ މިހާރު ކުރިއަށް ދާނެ އިމާރާތެއް. އެހެންމަ އޭގެ އުފާވެރިކަން ރައްޔިތުންނަށް ލިބިގެން ދިޔުން އެއީ އަޅުގަނޑު ހަމަ ބޭނުންވާ ކަމެއް. ދިއްދޫގެ ލޮބުވެތި ރައްޔިތުން، މިހާ ބޮޑު ރަށެއްގަ، މިހާ ގިނަ އާބާދީ އޮތް ރަށެއްގަ، އެންމެ ބޮޑަށް އަބަދުވެސް މި ބޭނުންވަނީ މިހާ ގިނަ ވެހިކަލް ދުއްވާ ރަށެއްގަ. އިނގޭތޯ؟ ބޮޑެތި އާބާދީތަކުގަ ގިނަ ވެހިކަލް ދުއްވާނެކަން ހަމަ އެންމެންނަށް ވެސް އެބަ އިނގޭ. އެހެންމަ މި ދިއްދޫގަ ޕަބްލިކް ވޯކްސް ޔުނިޓެއް ގާއިމްވެގެން ދިއުމަކީ މި ދިއްދޫގެ ރައްޔިތުން ނުހަނު ބޭނުންވާ ކަމެއް. ހާއްސަކޮށް ތާރު އެޅިފަހުރި މަގުތަކާ ތާރު ނޭޅޭ މަގުތައް މަރާމާތުކޮށް ބެލެހެއްޓުމަކީ ކައުންސިލަށް ކުރެވޭވަރުގެ ކަމަކަށް ނުވާތީ، ސަރުކާރުގެ ބެލުމުގެ ދަށުން ޕަބްލިކް ވޯކްސް ޔުނިޓެއް ގާއިމުވެގެން ގޮސް، މި ދިއްދޫގެ މަގުތައް ރަނގަޅު ޒަމާނީ ފެންވަރަކަށް ތަރައްގީވެ، އެ ތާރު ނޭޅޭ މަގުތައް ޒަމާނީ ފެންވަރަކަށް މި ލެވެލް ކުރެވި، އެއްވަރު ކުރެވި، ރައްޔިތުންނަށް އެ ފަސޭހަކަން ބޭނުންވާކަން ރައްޔިތުން އަޅުމެންނާ ބައްދަލުކޮށްފަ އެ ވާހަކަ ދައްކާފަ ވަނީ. އެ ރައްޔިތުން އަޅުގަނޑުމެން ކައިރީގަ އެދުނީ މި ވާހަކަ ރައީސްގެ އަރިހުގަ ދަންނަވާ ދޭށޭ. ތިޔަ ރައްޔިތުން އެދުނު ގޮތަށް އަޅުގަނޑު ރައީސްގެ އަރިހުގަ އެ ވާހަކަ މި ދަންނަވާ ދެއްވީ. އެހެންމަ އަޅުގަނޑަށް ޔަގީން މި ސަރުކާރު މިކަން ކޮށްދޭނެކަން. އެހެމަ ރައީސް މިކަމުގަ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރެއްވި. އަޅުގަނޑު މިރޭވެސް ހަމަ ބައްދަލުވުމުގަ މި ވާހަކަ މި ފާހަގަ ކުރެއްވި. އަޅުގަނޑަށް ޔަގީންކަން ދެއްވާފަ ވަނީ. އެހެމަ ދިއްދޫގެ ރައްޔިތުންނަށް މި ކަންބޮޑުވާ ކަންކަން ހާއްސަކޮށް، އަނެއް ކުރީގެ ސަރުކާރުތަކުން ފަށާފަ މިހުރި މަސައްކަތްތައް، އޭގެ ތެރެއިން ދެ މަސައްކަތެއް ފިޔަވާ ގިނަ މަސައްކަތްތައް ކުރިއަށް ދޭ. އިނގޭތޯ؟ ކުރިއަށް ދޭ. އެ ކަން އަޅުގަނޑު ހަމަ މި ސާފުކޮށްލަދޭން ހަމަ ރަނގަޅަށް ބޭނުންވޭ. ސަބަބަކީ ސަރުކާރެއް ނިމިގެން ދާ ވަގުތު ރައްޔިތުންނަށް ކަމެއް ކޮށްދިނުމުގެ ނިޔަތުގަ މި ގިނަ ކަންތައްތަކެއް އެބަ ފަށާ. އެއީ ބަޖެޓު ލިބިގެންނޭ، އެ ކަންކަން ކުރުމުގެ ނިޔަތުގަ، ރަނގަޅު ނިޔަތުގަ ނޫން އެ ކަންކަން ކުރަނީކީ. ކުރިއަށް އޮންނަ އިންތިހާބުގަ ކޮންމެވެސް ކަހަލަ ފައިދާއެއް ހޯދުމުގެ ބޭނުމުގަ އެ ކަންކަން ކުރީ. އަޅުގަނޑަކީ އެ ބިން ކެނޑި މީހާ. އަޅުގަނޑަކީ އެތަނުގަ މި ބިންގާ އަޅާ އެ ޖަލްސާތަކުގަ ބައިވެރި މީހާ. އެބޭފުޅުން ބޭނުންވި ހުރިހާ ކަމެއް ކޮށްދޭން އަޅުގަނޑު މަސައްކަތް ކޮށްދިނީ. އެހެންނަމަވެސް، އެހެން އެއްވެސް ކަމެއް ނުނިމި މިއަދާ ހަމަޔަށް ލަސްވެގެން ދިޔަ ދިއުމަކީ، އެބޭފުޅުން އެކަމުގަ ޒިންމާ ނަންގަވަން ޖެހޭނެ ކަމެއް. ހުރިހާ ޕްރޮޖެކްޓެއް، ވަކި ޕްރޮޖެކްޓެއް ނޫން. ހުރިހާ ޕްރޮޖެކްޓެއް އަޅުގަނޑު މި ފާހަގަކުރަނީ އިންޖީނުގެއާ ފެން، މި އައިސް ޕްލާންޓް ފިޔަވާ ހުރިހާ ޕްރޮޖެކްޓްތަކެއްގައި ކުރިއަށް އެބަދޭ. އެ މަސައްކަތް މި ސަރުކާރުން އެބަ ކުރޭ. އެހެމަ ބަޖެޓެއް ނުހޯދާ އެއްވެސް މި ގޮތަކަށް އިންތިޒާމްތަކެއް ނެތި މި ފެށި ޕްރޮޖެކްޓްތައް މި ސަރުކާރުގެ ބެލުމު ދަށުން ކުރިއަށް ދާތީ އެ ވާހަކަ އަޅުގަނޑު ފާހަގަކޮށްލަން. އޭގެ ތެރެއިން ބައެއް މަސައްކަތްތައް މިއަހަރު ނިމި ހުޅުވާނެ. އިސްލާމީ މަރުކަޒުގެ މަސައްކަތް ނިންމާ މިއަހަރު ހުޅުވާނެ. އެ މިސްކިތަށް ބޭނުންވާނެ ފައިސާ، 75 ފުލެޓަށް ބޭނުންވާނެ ފައިސާ މި ސަރުކާރުން އެބޭފުޅުންނަށް ހަމަޖައްސައިދޭނީ. އަދި ދެން ހުރި ޕްރޮޖެކްޓްތަކުގެ ފައިސާ ވެސް މި ސަރުކާރުން ހަމަޖައްސައިދޭނީ. އަޅުގަނޑަށް އެ ހުރިހާ މައުލޫމާތެއް އިނގޭ. އެބޭފުޅުންގެ ޕްރޮޖެކްޓް މި ހުއްޓުމަކަށް އައީ ލަސްވެގެން ދިޔައީ ފައިސާގެ މައްސަލާގަ. މިއަދާ ހަމަޔަށް އައިރުގަވެސް މި ސަރުކާރާ މި ބަދަލުވެގެން އައި ދުވަހާ ހަމަޔަށްވެސް އެ ޕްރޮޖެކްޓްތައް ލަސްވެގެން ދާން ޖެހުނު މައިގަނޑު ސަބަބަކީ ފައިސާ ނެތި ޕްރޮޖެކްޓްތައް ފެށުމުގެ ސަބަބުން. އެހެމަ އަޅުގަނޑު އެދެނީ، މި ދިއްދޫގެ ރައްޔިތުން ވެސް އެދެނީ، މި ފެށިފަ ހުރި ޕްރޮޖެކްޓްތައް މި ސަރުކާރުގެ ބެލުމުގެ ދަށުން ވީހާވެސް އަވަހަކަށް ނިމިގެން ދިޔުން. އަޅުގަނޑަށް ޔަގީން އެކަން މި ސަރުކާރުން ކޮށްދޭނެކަން. މިރޭ އެ ބޭއްވި ބައްދަލުވުމުގަ ރައީސް އަޅުމެންނަށް ވަނީ އެކަމުގެ ޔަގީންކަން ދެއްވާފަ. ދިއްދޫ ރައްޔިތުންގެ ނަމުގަ މި ކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން ރައީސަށް. ހާއްސަކޮށް ފަހު ވާހަކައެއް އަޅުގަނޑު ނިންމާލަމުން ފާހަގަކޮށްލަން އޮތީ، ރައީސް މި ދިއްދޫއަށް މައިގަނޑު ހަތަރު ވައުދެއް ވެފަ އެބަ އޮތޭ. މި ވައުދުތައް ފުއްދާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން މިރޭވެސް އަޅުގަނޑަށް ކައުންސިލުގެ ބޭއްވި ބައްދަލުވުމުގަ ރައީސް ވަނީ ދެއްވާފަ. އެއާޕޯޓުގެ މަސައްކަތާ، ހޮސްޕިޓަލުގެ މަސައްކަތާ، އަދި އޭގެ އިތުރުން މި ރަށުގަ އަޅާނެ ހައުސިން ޔުނިޓްތަކުގެ މަސައްކަތާ، ޒުވާނުންނަށް ބޭނުންވާނެ އިންޓަނޭޝަނަލް ދަނޑުގެ މަސައްކަތް މި ސަރުކާރުން ނިންމާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އަޅުމެންނަށް މިރޭ ވަނީ ދެއްވާފަ. އެ މަސައްކަތް ކުރާނީ މި ސަރުކާރުން، އެ މަސައްކަތް ނިންމާނީ ވެސް މި ސަރުކާރުން. ރައްޔިތުން ބޭނުންވާނެ ގޮތަށް ރައްޔިތުންނަށް އެ ހިދުމަތްތައް ދިނުމުގަ މި ސަރުކާރު ދެމި އޮންނާނެ ކަމާ މެދު އަޅުގަނޑު ހަމަ ކުޑަކޮށް ވެސް ޝައްކު ނުކުރަން. އަޅުގަނޑަށް ޔަގީން އެކަން މި ސަރުކާރުން، ޑޮކްޓަރ މުއިއްޒުގެ ސަރުކާރުން ދިއްދޫގެ ރައްޔިތުންނަށް ކޮށްދޭނެކަން. ދިއްދޫގެ ރައްޔިތުންނަކީ އޭރެއްގަ އޮންނަ ސަރުކާރަކަށް ނުހަނު ލޯބި ކުރާ، ނުހަނު ރަނގަޅު، ނުހަނު އިހުލާސްތެރިކަމާއެކުގަ ތިއްބަވާ ބަޔަކު ތިބި ރަށެއް. މިރަށުގެ ރައްޔިތުން ތިބީ ޑޮކްޓަރ މުއިއްޒުގެ ފަހަތުގަ ކަން އަޅުގަނޑުމެންނަށް ޔަގީން ކަށަވަރުވީ ވޭތިވެދިޔަ އިންތިހާބުތަކުން. ވޭތިވެދިޔަ އިންތިހާބުތަކުން ޑޮކްޓަރ މުއިއްޒަށް ސުޕަ މެޖޯރިޓީ މި ރަށުން ވަނީ ދީފަ. ސަބަބަކީ ޑޮކްޓަރ މުއިއްޒަށް އަޅުމެންގެ ރައީސަށް އިތުބާރުކޮށްފަ ރައްޔިތުން އެ ދެއްވި ވޯޓަކީ ނިމިދިޔަ ސަރުކާރުތަކަށް ކަންކަން ނުކުރެވި ހުރުމުގެ ސަބަބުން ދެއްވި ވޯޓެއް. އެހެންވީމަ، ރައްޔިތުން މާޔޫސްވެ ދެރަވާނެ ކަމެއް ނެތް. މި ދިއްދޫގަ އޮޑި ހެލާ ތަން ހެދޭނެ. މި ދިއްދޫގަ މޫދަށް އެރޭނެ ތަން ހެދޭނެ. މި ދިއްދޫގަ ސްވިމިން ޓްރެކް ބޭއްވޭނެ ތަން ހެދޭނެ. އެކަން ކޮށްދޭނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން މިރޭވެސް އަޅުގަނޑުމެންނަށް ރައީސް ވަނީ ދެއްވާފަ. މި ދިއްދޫގަ އެއާޕޯޓް އަޅަން ބިން ހިއްކާއިރުގަ މި ސަރުކާރަށް އިނގޭ މި ދިއްދޫގަ ސްވިމިން ޓްރެކް ބާއްވާނެ ތަނަކާ، މި ދިއްދޫގަ ރައްޔިތުން މޫދަށް އެރޭނެ ތަނަކާ، މި ދިއްދޫގަ ރައްޔިތުންނަށް އޮޑިފަހަރު ގެންގުޅޭ ރައްޔިތުންނަށް އޮޑި އެހެލާ ތަނެއް އޮންނަން ޖެހޭނެކަން މި ސަރުކާރަށް އިނގޭ. އެހެންވީމަ، މި ސަރުކާރުން މި ހުރިހާ ކަންކަމެއް އިންތިޒާމުގެ ތެރެއިން ކޮށްދޭނެ ކަމާމެދު އަޅުގަނޑު ކުޑަކޮށް ޝައްކު ނުކުރާ ހާލު، އަޅުގަނޑުގެ ވާހަކަ ކުރުކޮށް މި ނިންމާލަނީ. މޫސުން މިރޭ އަޅުގަނޑުމެން ބޭނުންވާ މިންވަރަށް ތަން ނުދޭތީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ރައީސް ދިއްދުއަށް މި ކުރެއްވި ދަތުރުގަ ރައްޔިތުންގެ ހާލު ބަލާލާ، ރައްޔިތުންގެ މި ސުވާލުތަކަށް ޖަވާބުދީ، އަދި މީގެ ބައްދަލުވުމަށް ފަހުގަވެސް އެތަކެއް މި ރައްޔިތުންނާ ބައްދަލުވުންތަކެއް ކުރިއަށް ދާނެ. އެހެންވީމަ ރައްޔިތުންގެ ހާލު ބަލާ، ރައްޔިތުން ބޭނުންވާ ގޮތަށް މި ސަރުކާރު ކުރިއަށް ގެންދިޔުމުގަ ރައީސް ތި ގެންގުޅުއްވާ ފިޔަވަޅާ މެދު، ތި އަޅުއްވަމުން ގެންދަވާ ފިޔަވަޅާ މެދު އަޅުމެން އުފާ ކުރަމުން، އަޅުގަނޑުގެ ވާހަކަ މި ކުރުކޮށްލަނީ. ބާއްޖަވެރި ރެޔަކަށް ތިޔަ ބޭފުޅުންނަށް އެދެމުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ. ދެން އޮންނާނީ ރައްޔިތުންގެ މަޖިލީހުގެ ދިއްދޫ ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރުގެ ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށް މި ދަންނަވާލަނީ ރައްޔިތުން މަޖިލީހުގެ ދިއްދޫ ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރު އަލްފާޟިލް ޢަބްދުލް ލަތީފް މުޙައްމަދުގެ އަރިހުން. ރައްޔިތުން މަޖިލީހުގެ ދިއްދޫ ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރު އަލްފާޟިލް ޢަބްދުލް ލަތީފް މުޙައްމަދު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ނިޢުމަތްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ޙަމްދާ ޝުކުރު ކުރާ. ޢާލަމްތަކަށް ރަޙްމަތެއް ކަމުގަ ފޮނުވި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން ދުޢާ ކުރާ. މި ދުޢާގައި މާތް ނަބިއްޔާގެ މިތުރުންނާ އިތުރު ޞަޙާބުން ޝާމިލް ކުރާ. ރާއްޖޭގެ ފަޚުރުވެރި ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ އެންމެހާ ވެރިން، ސަރުކާރު ކެބިނެޓުގެ ޢިއްޒަތްތެރިން، އަދި ކުންފުނިތަކުގެ ވެރިން، އަޅުގަނޑުމެންގެ ލޮބުވެތި ރައްޔިތުން، އަޑުއައްސަވާ ބޭފުޅުން، ބައްލަވާ ބޭފުޅުން، ދުރުގަ ސިއްރުން ތިބި ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މާ ގިނަ ވާހަކަ ދައްކާކަށް ނެތް. އަޅުގަނޑު މިރޭ ބޭނުންކޮށްލާނެ ހަމަ އެންމެ ކުޑަމިނުން 27 ސިކުންތު. އަޅުގަނޑު ގަޑި ބަލާނަ، 27 ސިކުންތަށް ވުރެ ގިނަ ވަގުތެއް ބޭނުން ނުކުރާނަ. މިހާރު ގާތްގަނޑަކަށް 5 ސިކުންތު އެބަ އޮތް. ރައީސުލްޖުމްހޫރިއްޔާ މިރަށަށް ވަޑައިގަތީމާ ދިއްދޫ ރައްޔިތުންގެ ޝުޢޫރުތައް މިހާރު ހުރި ގޮތް ވަރަށް ރަނގަޅަށް ތިޔަބޭފުޅުން އެނގިއްޖެ. ދިއްދުއަކީ ކޮންކަހަލަ ރަށެއްކަން، ދިއްދޫ އޮތީ ކޮން ގޮތަކަށް، ދިއްދޫ އޮތީ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒާއެކު. ދިއްދޫ އޮތީ މި ސަރުކާރާއެކު. އާދެ، ވަރަށް ގިނަ މީހުންނަށް ހީވާ ކަހަލަ ސަރުކާރެއް ވައްޓާލުމަކީ ވަރަށް ފަސޭހަ ކަމެކޭ. ވެއްޓެނީ، ވެއްޓެނީ، ވެއްޓިދާނެ. މީ ހިމަ ހޯލި، މި އަޅުގަނޑު މިކިޔާ މިރިހި ހޯލި ކަހަލަ އެއްޗެއް ނޫން ސަރުކާރަކީ. އަޅުގަނޑުމެންގެ ސަރުކާރަކީ އަހި ފަތެއް ކަހަލަ ލުއި އެއްޗެއް ނޫން. މޭޒުމަތީގަ ބާއްވާފަ އޮންނަ ފުއްކޮޅެއް ކަހަލަ އެއްޗެއް ނޫން. އެއްފުރަމެ ފުރަޖަހާ. ސަރުކާރަކީ ހަކަތަ ހުރި ސަރުކާރެއް. ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ސަރުކާރަކީ ހަކަތަ ހުރި ސަރުކާރެއް. ވަރުގަދަ ސަރުކާރެއް. ބަލި ނުކުރެވޭނެ. ﷲ ރަޙްމަތްޕުޅާ މިންވަރު މި ސަރުކާރު 5 އަހަރު ދުވަހަށް ދެމި އޮންނާނެ. ވިދާޅުވަނީ، ވައްޓެނީ، ވެއްޓެނީ، ވައްޓާލާނަމޭ. ކޮންތަނެއް ވައްޓާލަން، ކޯއްޗެއް ވައްޓާލަންތޯ މިއުޅެނީ؟ އަޅުގަނޑުމެންނަކީ އެހެން ޖަހާ ބެރަކަށް، އެހެން ކިޔާ ލަވަޔަކަށް ނަށާނެ ބައެއް ނޫން. އަޅުގަނޑުމެންގެ ރައީސް ޑޮކްޓަރ މުޢިއްޒު ވަނީ މިރަށަށް ވަރަށް ގިނަ ކަންތައް ކޮށްދީފަ. މާޒީއަށް ޖެހިލަމާ ހިނގާ. އެމަނިކުފާނު ހައުސިން މިނިސްޓްރީގަ ހުންނެވިއިރު ވަރަށް ގިނަ ކަންތައްތައް ވަނީ ކޮށްދެއްވާފަ މިރަށަށް. ތިޔަބޭފުޅުން އެނގޭނެ. 50 ހައުސިން ޔުނިޓް އަޅަން އައި ތަނަކަށް 250 ހައުސިން ޔުނިޓް އަޅާ ނިންމައިދީފަ ދިޔައީ. އެހެންނޫންތޯ ވެރިންނަކީ؟ ކުޑަކުޑަ ތާރުކޮޅެއް އަޅާލާފަ އަޅުގަނޑުމެން ނިންމާލަން އައީ. ބައިވަރު މަގުތަކުގަ ތާރު އަޅާ ނިންމައިދެނީ ހައުސިން މިނިސްޓަރު. އަޅުގަނޑުމެންގެ ނެރު ފައިކަރަތައް ޖަހައިދިން، އަޅުގަނޑުމެންގެ ވަށައިގެން ރަން ހިލަތަކުން ޖަހާ މުޅި ސަލާމަތްކޮށްދިނީ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ސަރުކާރު އެމަނިކުފާނުގެ މިނިސްޓްރީ ކަމުގަ ހުންނަވާ، މިނިސްޓަރު ކަމުގަ ހުންނަވައިގެން. މިއަދު އެމަނިކުފާނު ހުންނެވީ ރައީސް ކަމުގަ. އަދި މާގިނަ އެއްޗެއް ލިބޭނެ. 27 ސިކުންތު ވީމަ ތިމީހުން ބުނެލައްޗޭ އިނގޭތޯ އަޅުގަނޑު ފައިބާނަން 27 ސިކުންތު ވީމަ. އާދެ، ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ސަރުކާރު އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ކަންތައްތައް ކޮށްދޭން ނިންމައިފި އިނގޭތޯ. ދިއްދޫ ލޮބުވެތި ރައްޔިތުން ބޭނުންވަނީ އެއާޕޯޓް. އެކަން ކޮށްދެއްވާނެ ކަމަށް ޔަގީންކަމާ، ކަށަވަރުކަމާ، މުޖައްރިބުކަން އެމަނިކުފާނު ވަނީ ދެއްވާފަ. އެހެންނޫންތޯ ދިއްދޫ ރައްޔިތުން ބޭނުންވާ ކަމަކީ؟ އެ އުފާވެރި ހަބަރު ދޭން އެމަނިކުފާނު އިންނަންވީ އަދި މިތަނުގަ އަޅުގަނޑުމެންނާއެކު. ދިއްދޫ ލޮބުވެތި ރައްޔިތުން ބޭނުންވަނީ އަޅުގަނޑުމެންނަށް މިހާރު ހޮސްޕިޓަލަށް ވުރެން ބޮޑު ތަނެއް. އިރާދަކުރެއްވިއްޔާ އެކަން ކޮށްދެއްވާނެ ކަމުގެ ޔަގީންކަން މިރޭ ދެއްވަން އެމަނިކުފާނު މިތަނުގައި އިންނެވި. އެހެން ނޫންތޯ އަޅުގަނޑު މިދެންނެވީ؟ އެހެން ނޫންތޯ؟ އެހެން ނޫންތޯ؟ އެހެން ނޫންތޯ؟ އެއީ އަޅުގަނޑު މިދެންނެވީ. އާދެ، އަޅުގަނޑު ދަންނަވަން އޮތީ އަޅުގަނޑުމެންގެ ސަރުކާރަކީ ތިބުނާހާ ފަސޭހަލުން ބަލިކޮށްލެވޭނެ ކަމަށް ހީކުރާގެން ނުވާނެ. ނުވަތަ އަޅުގަނޑުމެންގެ ވަޒީރުން، ނުވަތަ އަޅުގަނޑުމެން ކުންފުނިތަކުގެ ވެރިން ތިހެން ޖަހާލާ ބެރަކަށް ތިހެން ކިޔާ އެއްޗަކަށް ސިހޭނެ ކަމަށް ހީކުރުމަކީ ކޮން ހީއެއް؟ އިރާދަކުރެއްވިޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ސަރުކާރުން ދިއްދޫ ލޮބުވެތި ރައްޔިތުންނަށް، ދިއްދޫ ޒުވާނުންނަށް ހައުސިން ޔުނިޓް އަޅައިދޭނެ ކަމާމެދު ޝައްކު ކުރާނެ ކަމެއް. އެއީ ކަށަވަރު ކަމެއް، އެއީ މުޖައްރިބު ކަމެއް، އެއީ ޔަގީންވާ ކަމެއް. ދެން އޮތީ ޒުވާނުން. އަޅުގަނޑަށް އެންމެ ގިނަ މެސެޖް އަންނަނީ އަޅުގަނޑުމެންގެ މިނިސްޓަރެއް އެބަ އިންނެވި މިތަނުގަ. އަޅުގަނޑުމެންގެ ސްޕޯޓްސް މިނިސްޓަރު މަނިކުފާނު އަޅުގަނޑަށް އެކަން ކޮށްދެއްވާ. އަޅުގަނޑަށް ޔަގީން ކަށަވަރު މިރޭ އަޅުގަނޑުމެންގެ ބައްދަލުވުމުގަ މަނިކުފާނު ވިދާޅުވެއްޖެ. އިރާދަކުރެއްވިޔާ ޒުވާނުންގެ އަޅުގަނޑުމެން މި ކިޔާ ސެންޓަރާ، އަޅުގަނޑުމެންގެ ފުޓްބޯޅަ ދަނޑާ، އަޅުގަނޑުމެން ކުޅެން ބޭނުމާ، ކުޅިވަރުތައް ކުޅެން ބޭނުމާ ހުރިހާ ވަސީލަތްތަކެއް މި ރަށުގަ ހުންނާނެ ކަމުގެ ޔަގީންކަން ދެއްވައިފިއޭ. އެއެއްނޫންތޯ އުފަލަކީ؟ އެ ހިތްހަމަޖެހުން އޮތީ. 27 ސިކުންތު ވެއްޖެ ބުޅި ލެއްޗާ އަޅުގަނޑު ފައިބާނަން. އަޅުގަނޑު ދަންނަވަން އޮތީ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ސަރުކާރަކީ ތިޔާ އާދަޔާ ޚިލާފު ސަރުކާރެއް. އިރާދަކުރެއްވިޔާ އެމަނިކުފާނު 5 އަހަރު ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށް ދިވެހިންނަށް އުފާ ފާގަތި ގެނެސްދޭނެ. ދިއްދޫ ޒުވާނުންނަށް މުޅި ގައުމުގެ ޒުވާނުންނަށް އަޅުގަނޑު މި ދަންނަވަނީ އުފާ ފާގަތި ގެނެސްދޭނެ. އަޅުގަނޑު މިތިބީ އެމަނިކުފާނާ އެއްކޮށް. ދިއްދޫ ލޮބުވެތި ރައްޔިތުން މިއަދު އެކީ ހޫނު މަރުޙަބާއަކީ މަނިކުފާނާ، މަނިކުފާނުގެ ސަރުކާރު ދެމިއޮތުމަށް ނުވަތަ މަނިކުފާނު ސަރުކާރު ނަގަހައްޓާ ދެމެހެއްޓުމަށް ކޮށްދޭން ޖެހޭނެ ކޮންމެ ކަމެއް ދިއްދޫ ލޮބުވެތި ރައްޔިތުން ކޮށްދޭނެ ކަމުގެ ޔަގީންކަން އެއަދު މިއަދު ދެއްވީ. އިރާދަކުރެއްވިޔާ މަނިކުފާނު ކަންބޮޑުވުންވެ އަޅުގަނޑުމެން މިތިބީ ސާބިތުކަމާއެކު، ވަރަށް ކުޅަދާނަކަމާ، ވަރަށް ހުޝިޔާރުކަމާއެކު މިތިބީ. އިރާދަކުރެއްވިޔާ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ސަރުކާރު ދަމަހައްޓާ ނަގަހައްޓާދޭ. އިރާދަކުރެއްވިޔާ މިކަން ދަމަހައްޓާދޭނީ ދިއްދޫ ލޮބުވެތި ރައްޔިތުން، މި ގައުމުގެ ހުރިހާ ލޮބުވެތި ރައްޔިތުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. 27 ސިކުންތު ހަމަވީ. ޝުކުރިއްޔާ. ދެން އޮތީ ދިއްދޫގަ އައިޑީ ކާޑް ޕްރިންޓްކޮށް ދޫކުރުމުގެ ހިދުމަތް ފައްޓަވާދެއްވުން. މި ހިދުމަތް ފައްޓަވާދެއްވުމަށް މި ދަންނަވާލަނީ މިނިސްޓަރ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ އަލްފާޟިލް ޢަލީ އިޙްސާންގެ އަރިހުން. މިނިސްޓަރ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ އަލްފާޟިލް ޢަލީ އިޙްސާން. ދެން އޮންނާނީ މި ހިދުމަތް ހާލި ފަތޮޅުގަ ފެށުމުގެ ގޮތުން އެންމެ ފުރަތަމަ ޕްރިންޓްކޮށްފައިވާ ކާޑް ހަވާލުކޮށްދެއްވުން. އެންމެ ފުރަތަމަ ޕްރިންޓްކުރި ކާޑުގެ ވެރިފަރާތަކީ ހާލިފް ދިއްދޫ ކަށިމާވިލާ ޢަބްދުލް ލަތީފް ޙަސަން. ކާޑާ ހަވާލުވެލެއްވުމަށް ސްޓޭޖަށް ދުރުވުމަށް އަލްފާޟިލް ޢަބްދުލް ލަތީފް ޙަސަންއަށް ދަޢުވަތު އަރުވަން. ޝުކުރިއްޔާ މިނިސްޓަރ. އައިޑީ ކާޑުގެ ހިދުމަތް މިއަދު ދިއްދޫއިން ލިބިގެން ދިޔުމަކީ، ހާލިފް އަތޮޅުގެ ރައްޔިތުންނާ ވަކިން ހާއްސަކޮށް ދިއްދޫ ރައްޔިތުންނަށް ލިބިގެންދިޔަ ލުއިފަސޭހަކަމެއްކަން ޔަގީން. އަތޮޅު ތެރޭގަ ކާޑު ޕްރިންޓުކޮށް، ރައްޔިތުންނާ ގާތުން ހިދުމަތް ފޯރުކޮށްދިނުމަކީ، އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ގެންގުޅުއްވާ ދުރު ވިސްނުންފުޅުގެ ނަތީޖާ. އެހެންކަމުން، މިއަތޮޅުގެ ރައްޔިތުންނާ ދިއްދޫގެ ރައްޔިތުންގެ ނަމުގަ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. ދިވެހި ތަޚްތަށް ރައްޔިތުން އިންތިޚާބުކޮށްފަ އެވާ ދިވެހި އުސްރަތުތަކުގެ ފަޚުރަށް ވިޔަނުވާހާ ސާބަހޭ. ޝުކުރު ތަރުހީބާ ސަނާ މަރުޙަބާ ގިނަ ދަންނަވާ. ރުކުރުވާ މިޅެނީ ރިވެތި އައްސެރިބަހާ ގިނަ ސާބަހޭ. އާދެ، ދެން އޮތީ މިރޭގެ އެންމެ ހާއްސަ ނަންބަރު. ޖަލްސާގެ ޝަރަފްވެރި މެހެމާން، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު އަޅުގަނޑު މި ދަންނަވާލަނީ، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ދިއްދޫ ކައުންސިލްގެ ރައީސާ، ކައުންސިލަރުން، ޑަބްލިއުޑީސީ މެމްބަރުން، ދިއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މަޖްލިސް މެމްބަރު، މުއައްސަސާތަކުގެ ވެރިން، ދިއްދޫއަށް ގިނަދޫ ޚިދުމަތް ކުރެއްވި ޚިދުމަތްތެރި އިސްރަށްވެހިން، ސްކޫލް ކުދިން، ރަށުގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އަޅުގަނޑާ އެކީގަ ދަތުރު ކުރެއްވި މިނިސްޓަރުންނާ، ކުންފުނިތަކުގެ ވެރިންނާ، އިއްޒަތްތެރި މަޖްލިސް މެމްބަރުން، އަދި މި ޖަލްސާ ދުރާ ގާތުން ބައްލަވަމުން ގެންދަވާ، އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އިރުއޮއްސުނު ވަގުތު އަޅުގަނޑަށް މިރަށަށް އާދެވުމުން ދިއްދޫގެ ކުޑަބޮޑު އެތައް ރައްޔިތުންނެއް، ވަރަށް ގިނަ ރައްޔިތުން ނިކުމެވަޑައިގެން ކިޔުއްވި ހޫނު މަރްޙަބާއަށްޓަކާ އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ފަށްފަށުން ޝުކުރު ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި ހަމައެކީގަ މިފަދަ ފުރިހަމަ ގޮތަކަށް މި ޙަފްލާ ތައްޔާރު ކުރެވުމަށް ތިބޭފުޅުން ތިކުރެއްވި ބުރަ މަސައްކަތް އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކޮށް، އެކަމަށްވެސް ވަރަށް ބޮޑަށް ތިބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. އާދެ، ވަރަށް މޫސުން ވިއްސާރަކޮށް އޮތްނަމަވެސް، ރަށުގެ ލޮބުވެތި ރައްޔިތުން ވަޑައިގެން، އަޅުގަނޑުމެންގެ މި ބައްދަލުވުމުގަ ބައިވެރިވަޑައިގެން، މިކަމުގަ ތިބޭފުޅުން ތިދެއްވާ ތަރުހީބު ވެސް އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށް، އެކަމަށް ވެސް ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑު ރިޔާސީ އިންތިޚާބުގަ ދިއްދޫގެ ތަރައްގީއަށްޓަކާ ރައްޔިތުންގެ ގާތަށް އައިސް ކަންކަން އޮޅުންފިލުވާ ވައުދުތަކެއް ވި. ރައްޔިތުންނަށް ކޮށްދޭނެ ކަމަށް އަޅުގަނޑު ޕޯޑިއަމެއް ކައިރީގަ ނޫނިއްޔާ ނެރެފަ އޮތް މެނިފެސްޓޯގަ ވިޔަސް ބަޔާން ކުރި ކަމެއްވިޔާ ބަޔާން ކުރީ އެކަން ރައްޔިތުންނަށް ކޮށްދެވޭނެކަން އަޅުގަނޑަށް ޔަގީންވާތީ، އަދި އިރާދަކުރެއްވީތީ އެކަން ކުރެވޭނެކަން އަޅުގަނޑަށް ޔަގީންވާތީ، އެކަން ކުރުމަށްޓަކާ މިއަދާ ހަމައަށް އައިއިރުގަވެސް، މިދިޔަ 14 ވަރަކަށް މަސްދުވަހުގެ ތެރޭގަވެސް އަޅުގަނޑުމެން ވާނީ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ، އެކި ރަށްރަށުގަ، އަދި ޖުމްލަކޮށް މުޅި ރާއްޖެއަށްވެސް މުހިއްމު މިފަދަ އެތައް ކަމެއް ފަށާ ނިންމާފަ. ހަމަ އެގޮތަށް މިރަށުގެ ތަރައްގީއަށްޓަކާ ކުރަން ހުރި ކަންކަން ވެސް އަޅުގަނޑު ވައުދުވީ ގޮތަށް ފުއްދުމަކީ އަޅުގަނޑު ތިބޭފުޅުންނަށް ދީފަވާ ޔަގީންކަން. މިރޭ އަޅުގަނޑު ހަމަ އަނެއްކާވެސް މިދޭ ޔަގީންކަމަކީ، އަޅުގަނޑު ވީ ހަމަ ކޮންމެ ވައުދެއް އިރާދަކުރެއްވީތީ ފުރިހަމަޔަށް މިރަށުގަ ފުއްދަ ދޭނަމޭ. އެންމެ ފުރަތަމަ ކަމަކަށްވެސް އަޅުގަނޑު ދަންނަވާލާނީ އެއާޕޯޓުގެ ވާހަކަ. އާދެ، އެއާޕޯޓުގެ މަސައްކަތް އެއީ މިރަށުގެ ތަރައްގީއަށް ވަރަށް މުހިއްމު މަސައްކަތެއް. އަދި އޭގެ އިތުރަށް މި އަތޮޅުގެ މެދު ރާސްތާ އަދި ދުރު ރާސްތާގެ ތަރައްގީގަވެސް އަޅުގަނޑުމެން ކަނޑައަޅާފަވާ ސަރަހައްދީ ތަރައްގީގެ ޕްލޭންގަވެސް މުހިއްމު މަޝްރޫއެއް. އެނގިވަޑައިގަންނަވާނެ ފަދައިން އަޅުގަނޑުމެން ކަނޑައަޅާފަ އޮންނާނެ މެނިފެސްޓޯގަ އަދި ކެމްޕޭން ތެރޭގަ ތަކުރާރުކޮށް އެ ވާހަކަ އަޅުގަނޑު ފަހުން ވެސް އަދި ވެރިކަން ފެށުނު ފަހުން ވެސް ދައްކާފަ ފަދައިން އެންމެ އުތުރުގެ މި ހަތަރު އަތޮޅު ހާލި، ފާދާ، ޝަވިޔަނި، ނޫނު އެކު އެކީގަ އިންޓަގްރޭޓް ވެފަ އޮންނަ ތަރައްގީގެ ޒޯނެއް ގޮތުގަ އަޅުގަނޑުމެން ދުރުރާސްތާޔަށް ތަރައްގީ ކުރަން ނިންމާފަ އޮތްކަން. އޭގެ މާނަޔަކީ މި ހަތަރު އަތޮޅުގެ އެކި ހިސާބުގަ އެކި ކަހަލަ ބޮޑެތި ކަންކަން އިންފްރާސްޓްރަކްޗަރ ވައިސް އަދި އެހެނިހެން ގޮތްގޮތުން ވެސް ހުރެގެން އެއްކަމަކާ އަނެއްކަމަކާ ގުޅިލާމެހިފަ އޮންނަ ތަރައްގީގެ ޒޯނެއް ގޮތަށް. ހަމަ އެގޮތަށް ދެކުނުގެ ވެސް ހަތަރު އަތޮޅު. މީގެ އިތުރަށް ހަތް ރަށެއް އަރބަން ސެންޓަރ ގޮތުގަ. މިގޮތަށް އަޅުގަނޑު ވާނީ އެންމެ ފުރަތަމަ ކެމްޕޭން ފެށިރޭ ވެސް ވާހަކަ ދެއްކި. އަދި މެނިފެސްޓޯގަ ވެސް ލިޔުނީ، އަދި މިއަދާ ހަމައަށް އަންނަ އިރު ވެސް އެކަން ކުރަމުން މިދަނީ އެހެން. މި މަފްހޫމް ހަގީގަތަކަށް ހެދުމުގަ މިރަށުގަ މި އެއާޕޯޓް ހެދުމަކީ މިދެންނެވި ސަރަހައްދީ ތަރައްގީގެ ވިސްނުމުގަ ކުރަން ޖެހޭ ކަމެއް. އެކަން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ކުރާނަން. އެކަން ކުރުމަށްޓަކާ އަމަލީ މަސައްކަތް ފެށުމަށް މިހާރު އެވަނީ ގިނަ މަސައްކަތްތަކެއް ތަރުތީބު ކުރެވިފަ. އެމްޓީސީސީއަށް ބައެއް މަސައްކަތް އަދި ބޭރުގެ ފަރާތަކާ އެކީގަ ވެސް އަޅުގަނޑުމެން ފްރޭމްވޯކް އެގްރީމެންޓެއްގަ ސޮއިކުރެވި ގިނަ މަސައްކަތްތަކެއް ފެށި. އަމަލީ މަސައްކަތް ފެށުމާ ހަމަޔަށް މިދަނީ. އަޅުގަނޑު ދޭ ޔަގީންކަމަކީ އޭގެ ހުރިހާ ތަފްސީލްތަކެއްގެ ތެރެއަށް ދިޔުމުގެ ބަދަލުގަ އިރާދަކުރެއްވީތީ އެ މަސައްކަތް މިއަހަރުގެ ތެރޭގަ ވަރަށް އަވަހަށް އަޅުގަނޑުމެން އަމަލީ ގޮތުން ބިން ހިއްކުމާ އެކީގަ ފަށާ، ބިން ހިއްކުން ނިންމާ، ދެން ކުރަންޖެހޭ ޝޯ ޕްރޮޓެކްޝަން އަދި ރަންވޭ މިހެން ގޮސް ހުރިހާ މަސައްކަތަކާ އެއާޕޯޓުގެ އިމާރާތްތަކާ އެކު ހުރިހާ ކަމެއް ފެށޭ ހިސާބުން ބާރު ސްޕީޑުގަ ގެންގޮސް ނިންމަދޭނަމޭ. ނިންމާ ދެން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު މިރަށަށް އަންނާނީ އެ އެއާޕޯޓަށް ޖައްސާ މަތިންދާބޯޓުގެ އެއާޕޯޓް ހުޅުވާ. އަޅުގަނޑަށް ޔަގީންވާ ކަމަކީ، އަޅުގަނޑަށް ހީވާ ގޮތް، މާފުކުރައްވާ، އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑަށް ހީވޭ، އެއާޕޯޓުން އެންމެ ފުރަތަމަ ޓިކެޓު ނަގައިގެން ވަޑައިގަންނަވާނެ ބޭފުޅުން ގޮތުގަ އަޅުގަނޑުމެންނާ ސިޔާސީ ގޮތުން އިދިކޮޅު ބޭފުޅުން ހިމެނޭނެ. ތަރައްގީ ގެންނަނީ އެންމެންނަށް ހަމަހަމަކޮށް. އަޅުގަނޑު ކުރިމަތީގަ ސިޔާސީ ފިކުރު މުހިންމެއް ނޫން، ހުރިހާ ރައްޔިތުން ހަމަހަމަ. އެހެންވީމަ، މިރަށަށް އަންނަ ތަރައްގީއެއް ހަމަ ހަމަހަމަ ގޮތެއްގަ އަޅުގަނޑާ އަދި ސިޔާސީ ގޮތުން ޚިޔާލު ތަފާތުވިޔަސް ލިބިވަޑައިގަންނަވާނެ، ހޯއްދަވަން ވާނެ، ހޯއްދަވާނެ. ޤައުމަށް ގެނެވޭ ތަރައްގީއެއް، ރަށަކަށް ގެނެވޭ ތަރައްގީއެއް އެއީ ސިޔާސީ ކަމެއް ނޫން. އެއީ ދުރު ރާސްތާޔަށް އަޅުގަނޑުމެންނަށާ، އަޅުގަނޑުމެންގެ ދަރިންނަށާ، ދަރިންގެ ދަރިންގެ މުސްތަޤްބަލަށްޓަކާ ޕްލޭން ކުރެވިގެން ކުރެވޭ ސީރިއަސް މަސައްކަތެއް. އެކަމުގަ ހުރިހާ ރައްޔިތުން އެއްބާރުލުން ދިނުމަކީ އަމިއްލަ ނަފްސަށް ވެސް ކޮށްދެވޭ ކަމެއް. އެކަމަކީ ސިޔާސީ ކަމެއް ގޮތުގަ ދެކޭ މީހުންގެ ވިސްނުން އެއީ އަޅުގަނޑު ހިތުން ދުރުގަ ތިބެގެން ވިސްނާލާ ކޮންމެ ބޭފުޅަކަށް އެނގޭނެ ރަނގަޅު ވިސްނުމެއް ނޫން. އަޅުގަނޑު މިކުރާ މަސައްކަތަކީ ރަށުގެ ރައްޔިތުންނަށް، ރާއްޖޭގެ ރައްޔިތުންނަށް މުހިއްމު ކަންކަން ކޮށްދިނުމަށްޓަކާ ކުރާ ވަރަށް ސީރިއަސް މަސައްކަތްތަކެއް. ހަނދުމަފުޅު ހުންނާނެ ކެމްޕޭން ތެރޭގަ އަޅުގަނޑު ވަރަށް ގިނައިން ދެއްކި ވާހަކައެއް. އަޅުގަނޑު މި ކުރިމަތިލަނީ ވަރަށް ސީރިއަސް މަސައްކަތްތަކެއް ރައްޔިތުންނަށް ކޮށްދޭށޭ. ރައްޔިތުންނަށް މުހިއްމުވެފަ ހުރި ގިނަ ކަންތައްތަކެއް ނަތީޖާ ނެރެދީ ފުރިހަމަ ކޮށްދިނުމަށޭ. އަޅުގަނޑު ރައްޔިތުން އިތުބާރުކޮށްފިނަމަ ޤާއިމްކުރާ ސަރުކާރެއް ވާނީ ނަތީޖާ ނެރެދޭ ސަރުކާރަކަށޭ. ރިޒަލްޓް އޮރިއެންޓެޑް ގަވަރމަންޓެކޭ ގާއިމްކުރާނީ. މިއަދާ ހަމައަށް އައިރުގަވެސް ރާއްޖޭގަ ކޮށްފަވާ ގިނަ ކަންތައްތަކެއް އަޅުގަނޑުމެން ކޮށްފަވަނީ، ފަށާފަވަނީ، އަދި ނިންމާފަވާނީ މިގޮތަށް. އަދި ކުރިއަށް އޮތް ދުވަސްތަކުގަވެސް ކުރިއަށް ގެންދާނީ. އެހެން އިރާދަކުރެއްވިއްޔާ، މިރަށުގެ ތަރައްގީއަށްޓަކާ ކުރަން ހުރި ކަންކަން އަޅުގަނޑު ވައުދު ވީ ގޮތަށް ކޮށްދޭނީ ވެސް އެ ވިސްނުމުގަ. އެހެންވީމަ މިދަންނަވަނީ، އެއާޕޯޓުގެ މަޝްރޫއު އެގޮތަށް އިރާދަކުރެއްވިއްޔާ ފުރިހަމަ ގޮތުގަ ކުރިއަށްދާނެ. އަދި އެއާ ގުޅިގެން ކުރަންޖެހޭ ކަންކަން، އެކަން ކުރުމަށްޓަކާ ކުރަންޖެހޭ ކަންކަން، ފަތާ ޓްރެކް ހެދުން، އަނެއް އޭގެ އިތުރަށް ދެން މިހިރަ އޮޑިދޯނި ފަހަރާ ގުޅޭ މަސައްކަތަށް ބޭނުންވާ ސަރަހައްދު، މޫދަށް އެރޭ ސަރަހައްދު، އަނެއް ފަރާތުގެ ހެދުން، މިހިރަ ކަންކަމަކީ ގުޅި ލާމެހިފަ ހުރި ކަންކަން. މިކަންކަމާ އެކުގަ ވަށާ ޖެހޭ ޓޯޓަލް ސޮލިއުޝަނެއް މިކަމަށް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ގެނެސްދޭނެ. ހަމައެއާއެކީގަ ބަނދަރުގެ މަސައްކަތް ފެށިފައި އޮތީ. އެކަން ވެސް އަޅުގަނޑުމެން ނިމިގެން ދާން ޖެހޭނެ ކަމަށް ގަބޫލު ކުރަނީ. 5 ވަރަކަށް އަހަރު ވެފަ ދުވަހަކު ވެސް ހައްލު ނުވި މައްސަލައެއް. ނެރުގެ މައްސަލަ ހައްލު ނުވެ، ބަނދަރުގެ މައްސަލަ ހައްލެއް ނުވާނެ. އަދި އަމުދުން އެއާޕޯޓުގެ މަސައްކަތް މިތާ ކުރެވިގެން ދާއިރުގަ އެ ބަނދަރު ވާނީ ވަރަށް ބިޒީ މުހިއްމު ބަނދަރަކަށް، ސަރަހައްދީ މުހިއްމު ރަށަކަށް މިކަން މިރަށް ވެގެން ދާއިރުގަ. އެހެންވީމާ، އަޅުގަނޑުމެން އެ މަސައްކަތް ނިންމާއިރުގަ ރަށުގެ ރައްޔިތުންގެ މިއޮތް ކަންބޮޑުންތަކަށް ކައުންސިލްގެ ރައީސް އެ ފާހަގަކުރެއްވި ފަދައިން ހައްލު ގެނެސްދޭނަން. އެހެންވީމާ، ކަންބޮޑުވެ ނުލައްވާތީ ބަނދަރުގެ މަސައްކަތް އަޅުގަނޑުމެން ފުރިހަމަ ކުރާއިރުގަ ނެރުގެ މައްސަލަ ފުރިހަމަ ވެގެން ދާނެ. އަޅުގަނޑު ވައުދުވި ކިތަންމެ ކަމެއް ހުންނާނެ. ލިޔެފަ އެހެރީ، ލިޔެފަ އެހެރީ. ކުޅިވަރު ކުޅެން އެންމެ މުހިއްމު ވައުދަކަށް އަޅުގަނޑު ވީ އިންޓަރނޭޝަނަލް ފެންވަރުގެ ފުޓްބޯޅަ ދަނޑު އެޅުމުގެ ވާހަކަ. އެ ދަނޑުގެ މަސައްކަތް އިރާދަކުރެއްވިއްޔާ ހަމަ މިއަހަރު ތެރޭގަ ބާރު ސްޕީޑުގަ ކުރިއަށް ގެންގޮސްދޭނެކަން ޔަގީންކަން ތިބޭފުޅުން އަޅުގަނޑު އަރުވާ. ހަމައެއާއެކީގަ ހޮސްޕިޓަލް. މި ހޮސްޕިޓަލަކީ ހަމައެކަނި މި އާބާދީގެ ހޮސްޕިޓަލެއް ނޫން. މި އަތޮޅުގެ ހޮސްޕިޓަލެއް. އަތޮޅުގެ އަދި މި ސަރަހައްދުގެ އެތައް ބަޔަކު ބޭނުން ކުރާނެ އަދި ކުރަމުންދާ ހޮސްޕިޓަލެއް. އަޅުގަނޑުމެންގެ މި ސަރަހައްދީ ތަރައްގީގެ ވިސްނުމުގަ ގާއިމް ކުރެވިގެންދާނެ މުހިއްމު، ފުޅާ ކުރަން ޖެހޭ މުހިއްމު ހޮސްޕިޓަލެއް. އެހެންވީމަ، އަޅުގަނޑު އެގޮތަށް ވައުދުވީ. އަޅުގަނޑު ވައުދުވީ މިދެންނެވި ގޮތަށް ދުރު ރާސްތާއަށް ވިސްނާގެން، މިދެންނެވި ސަރަހައްދީ ތަރައްގީގެ ވިސްނުމުގެ އޭގެ ބޭނުމަކީ، އޭގެ އަޅުގަނޑު ދަންނަވަމުން ގެންދިޔަ ވާހަކަޔަކީ އަދި އަޅުގަނޑުމެން ގަބޫލުކުރާ ސިޔާސަތަކީ، މާލެ ސަރަހައްދު ގޮތަށް އެންމެ އުތުރުގަ ވެސް ކަންކަން ހުންނަން ޖެހޭނީ އެންމެ ފުރިހަމަޔަށް ހުރިހާ ޚިދުމަތެއް ލިބޭ ގޮތަށް ޤާއިމް ކުރެވިފައި އެންމެ ދެކުނުގަ ވެސް އަދި ރާއްޖޭގެ ހަތް ސަރަހައްދެއްގަ، ހަތް ރަށެއްގަ ވެސް. މީގެ ބޭނުމަކީ ދުރު ރާސްތާޔަށް އަޅުގަނޑުމެންގެ ޤައުމު ތަރައްގީގެ ދުވެލީގަ ބާރު ސްޕީޑުގަ ކުރިއަށް ގެންދިޔުމަށް މަގުފަހި ކުރުން. ހުރިހާ އެންމެން މާލެއަށް ޖަމާކޮށް، ހުރިހާ އެންމެން މާލެ ސަރަހައްދު ގުޅުމަކީ އެއް ނޫން އެކަން އޮންނަން ޖެހޭނެ ގޮތަކީ. އެހެންވީމަ، އެ ވިސްނުމުގަ ކުރާ ކަންކަން މީ. އެގޮތުން މިރަށަށް މި ގެންނަން ޖެހޭ ތަރައްގީ މި ގެންނަނީ އެ ވިސްނުމުގަ. ރަށުގެ ރައްޔިތުންގެ ކުރިއެރުމާ، އަދި މި ސަރަހައްދުގެ ކުރިއެރުމާ ހުރިހާ ކަމެއް ގުޅިލާމެފަ އެބައި މި ކަމުގަ. އެހެންވީމަ، މިރަށުގެ ހޮސްޕިޓަލްގެ ޚިދުމަތް އިތުރު ކުރުމަށްޓަކާ އާ ހޮސްޕިޓަލް އާ އިމާރާތެއް އަޅަން މި ޖެހެނީ. އަޅާއިރުގަ އެތަނުގަ އެކި އެކި ޚިދުމަތްތައް ހުންނަން ޖެހޭނެ. މި ރަށަށް އަންނަ އެކި ރައްޔިތުންނަށް މި ބޭނުންވާ ހޯދަން އަންނަ، އަދި މިރަށުގެ ރައްޔިތުން ވެސް ހޯދަން އެދޭ އެކި ކަހަލަ ޚިދުމަތްތައް ދެވެން ޖެހޭނެ. ސީޓީ ސްކޭންގެ ޚިދުމަތް މިތާ ހުންނަން ޖެހޭނެ. މިހާރު ހުރި އިމާރާތް ތެރޭގަ އެ ޖާގަ ހުރިކަމަށް ވަންޏާ އެ ޚިދުމަތް ގާއިމް ކުރަން އަޅުގަނޑު މިހާރު ވާނީ ކަމާ ބެހޭ ވަޒީރުންނަށް ދަންނަވާފަ. އަދި ނެތްކަމަށް ވަންޏާ ވީހާ އަވަހަކަށް އެކަން ކުރުން. އަދި މި އިމާރާތް އެޅިގެން ދާއިރު އެތަނުގަ މިކަމުގެ ހުރިހާ ޚިދުމަތްތަކެއް ގާއިމްވެ، ދެން ހުރި މުހިއްމު މުހިއްމު ސަރވިސްތައް ވެސް ލިބޭ، ފަރުވާތައް ދެވޭ ފަދަ ފެންވަރަކަށް ޤާއިމް ކުރެވިގެންދާ ހޮސްޕިޓަލެއް އިރާދަކުރެއްވިއްޔާ އަޅާދޭނަން. އެކަމުގެ ޔަގީންކަން ތިބޭފުޅުންނަށް އަޅުގަނޑު އަރުވަން. އެ މަސައްކަތް މިއަހަރު ތެރޭގަ، މިއަހަރުގެ މެދަކާ ހަމަޔަށް ދާއިރު އެންމެ ލަސްވެގެން ބާރު ސްޕީޑު ކުރިއަށްދާނެ. އަޅުގަނޑު މި ބަލަނީ ކުރިއަށް އޮތް މަސް ދުވަސް ނިމެންވާއިރަށް ބަޔަކާ މަސައްކަތް ހަވާލު ކުރެވި މަސައްކަތް ފަށަން. ދެން އެންމެ މުހިއްމު އެއްކަމަކީ، އަދި ހޮސްޕިޓަލްގެ ވާހަކަ ނިންމާލުމުގެ ކުރިން ސްޕީޗް ތެރަޕީގެ ޚިދުމަތް އަޅުގަނޑުމެން މިހާރު ހޮސްޕިޓަލް ތެރޭގަސް ޤާއިމް ކުރުމަށް އަޅުގަނޑު ވާނެ މިހާރު ވަޒީރަށް ދަންނަވާފަ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އެކަން މި ރަށުގަ ގާއިމް ކޮށްދޭނަން. އާދެ، މިރަށުގަ އަދި މުޅި ރާއްޖޭގަ ވެސް އެންމެ މުހިއްމު ކަމެއް އަޅުގަނޑުމެން ދޭ ކަމަކީ ގެދޮރުވެރިކަން، ބޯހިޔާވަހިކަން. މިއަހަރަށް އަޅުގަނޑު ފާސްކުރި، އަޅުގަނޑުމެން ފާސްކުރި ބަޖެޓަށްވެސް އަޅުގަނޑު މި ކިޔަނީ ބޯހިޔާވަހިކަން ބަޖެޓު. އެ ބަޖެޓުގަ އަލަށް ފަށާ މަޝްރޫޢުތަކުގެ ތެރޭގަ އަޅުގަނޑު ހިމަނާފަ ވާނެ އެ މަޝްރޫޢުތައް ފަށަން 1600 މިލިއަން ރުފިޔާ، 1.5 ބިލިއަން ރުފިޔާ. އެއީ އަޅުގަނޑު ކެމްޕޭންގަ އެކި ރަށްރަށުގަ ވީ ވައުދުތައް ފުއްދުމަށްޓަކާ، އެ މަސައްކަތްތައް ފެށުމަށްޓަކާ ހިމަނާފަވާ އަދަދެއް. އަޅުގަނޑު މި އަންނަނީ އެކި ރަށްރަށުގަ މިކަމާ ބެހޭ ގޮތުން ވާހަކަ ދައްކަމުން. އަޅުގަނޑު އެކި ރަށްރަށުގަ ދެންނެވިން މި ޖެނުއަރީ މަސް ނިމެންވާއިރަށް ޓެންޑަ ކުރާނަމޭ، ހުޅުވާލާނަމޭ ކޮންޓްރެކްޓަރުން ހޯދުމުގެ މަސައްކަތަށް، ކޮންޓްރެކްޓަރުން ހޯދުމަށް މި ޕްރޮޖެކްޓްސްތައް ހިންގަން. މުޅި ރާއްޖޭގެ އެކި ރަށްރަށުގަ 12,000ށްވުރެ ގިނަ ހައުސިން ޔުނިޓް ހިމެނޭނެ އަޅުގަނޑު ކެމްޕޭން ތެރޭގަ ވީ ވައުދުތަކަށް. އޭގެ ތެރޭގަ މިރަށްވެސް ހިމެނޭ ގޮތަށް، މިރަށުގަ މިދަންނަވަނީ މުޅި ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ، ހުރިހާ ރަށަކަށް ވައުދުވީ ހުރިހާ ރަށެއްގެ އަދަދުތައް އެއްކޮށްލާއިރުގަ ގާތްގަނޑަކަށް 12,000 ހަމަވޭ. އެކި ރަށްރަށަށް ހުންނާނީ ކެމްޕޭންގެ އެކި އަދަދުތައް ވައުދުވެފަ. 20، 30 ޔުނިޓުން ގޮސް އެތައް ހާސް ޔުނިޓަކަށް ވެސް އެ ރަށެއްގެ ސައިޒުން ނޫނިއްޔާ އެ ސިޓީއެއްގެ ސައިޒުން އަޅުގަނޑު ހުންނާނެ ވައުދުތަކެއް ވެފަ. މި ރަށުގަ އިރާދަކުރެއްވިއްޔާ މި ހަފްތާ މިއޮތީ ދެ ދުވަސް ބާކީ، ބުރާސްފަތި ދުވަހުގެ ނިޔަލަށް އެންމެ ލަސްވެގެން އަޅުގަނޑުމެން މިދެންނެވިހެން ކޮންޓްރެކްޓަރުން ހޯދަން އިއުލާން ކުރާއިރުގަ މި ރަށުގަ އިތުރު 200 ޔުނިޓް، މިވަގުތަށް 200 ޔުނިޓް އެޅުމަށްޓަކާ އަޅުގަނޑުމެން ހިމަނާ މި މަޝްރޫއު މި އިއުލާން ކުރަނީ. އަދި ބިން ހިއްކުން މަޝްރޫއު ނިމިގެން ދާއިރުގަ އެއާޕޯޓުގެ ބިން ހިއްކުމާއެކު ރަށަށް ބޭނުންވާ ބިން ހިކިގެން ދާނެ. އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތީ މި ރަށުގަ އަދި މިއަށްވުރެ އެތައް ގިނަ ގުނަ އަދަދަކަށް ހައުސް ޔުނިޓު އެޅުމުގެ ދުވަސްތައް. އެހެންވީމަ ބައްލަވާ މީ ފެށުމެއް ކަމަށް. އިރާދަކުރެއްވިއްޔާ ގެދޮރުވެރިކަމާ، ސިއްހީ ދާއިރާއިންނާ، ތައުލީމީ ދާއިރާއިންނާ، ކުޅިވަރުގެ ދާއިރާއިންނާ، މުހިއްމު އިންފްރާސްޓްރަކްޗަރތަކެއް ގާއިމް ކުރެވި، ޚިދުމަތްތައް ފުޅާ ކުރެވިގެން ދާނެ މިދެންނެވި ސަރަހައްދީ ތަރައްގީގެ ވިސްނުމުގަ ކުރިއަށް ދިޔުމަށްޓަކާ. އެހެންވެ މި މަސައްކަތްތައް އިރާދަކުރެއްވިއްޔާ މިދެންނެވި ތަރުތީބުން ހިނގަމުން ދާނެ، ފެށިގެން ދާނެ. މިކަމަކީ މިރަށުގެ ހަމަ ހުރިހާ ރައްޔިތުންނަށް މުހިއްމު ކަމަކަށް ވާނެކަން އަޅުގަނޑު ހަމަ ވަރަށް ޔަގީން ކުރަން. އާދެ، މީގެ އިތުރަށްވެސް ހަމަ ގިނަ ގުނަ ކަންތައްތަކެއް އެބަހުރި ކުރިއަށް ގެންދަން. އާދެ، ކުނި މެނޭޖް ކުރުން އެއީ ހުރިހާ ރަށެއްގެ އަސާސީ ކަމެއް. މިރަށުގަ މިހާރު ވެމްކޯގެ ޚިދުމަތް ފެށުމަށް އެވަނީ ވެމްކޯގެ އޮފީސް ގާއިމް ކުރެވި، މުވައްޒަފުން ނެގި މިކަހަލަ ކަންތައްތަކެއް ފެށިފަ. އަޅުގަނޑު ވާނީ ވެމްކޯގެ މެނޭޖިން ޑިރެކްޓަރަށް އަދި ފިނޭންސް މިނިސްޓަރަށް ދަންނަވާފަ، ހަމަޖައްސަންޖެހޭ ހުރިހާ ކަމެއް، ފައިސާ ގޮތުން، މަސައްކަތު ގޮތުން ކުރަންޖެހޭ ހުރިހާ ކަމެއް ނިންމަވާ، ރަމަޟާން މަސް ފެށެންވާއިރަށް ފުރިހަމަ ގޮތުގަ މިރަށުގެ ވެމްކޯ ޚިދުމަތް ފެށެންވާނެ ކަމަށް އެ ދެބޭފުޅުން ޔަގީންކަން ދެއްވި އެކަންތައް. އެހެންވީމަ ބައްލަވާ އިރާދަކުރެއްވިއްޔާ ދެން މިއޮތީ ވަރަށް ކުޑަ ދުވަސްކޮޅެއް. އެހެން ނޫންތޯ؟ އެހެންވީމަ ރަމަޟާން މަސް ފެށެންވާއިރަށް ވެމްކޯ ޚިދުމަތް އަދި އެއަށްވުރެސް އަވަސްވާނެ ކަމަށް އެބޭފުޅުން އެބަ ވިދާޅުވޭ. އެހެން އަޅުގަނޑު ބަލަނީ އެންމެ ލަސްވެގެން ފެބްރުއަރީ މަސް ނިމެންވާއިރަށް ފެށޭނެ ކަމަށް. އެއީ އަސާސީ ކަމެއް. މުޅި ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ އަޅުގަނޑު މިހާރު މިއޮތީ ކަނޑައަޅާފަ ބަޖެޓް ތެރެއިން މި ޚިދުމަތް ފަށަން މި އަހަރު ނިމެންވާއިރަށް. އެކި ރަށްރަށުގަ އެކި ސައިޒުގެ ސެންޓަރތައް އެޅޭނީ. ކޮންމެ ގޮތެއްވިޔަސް 500އަށްވުރެ އާބާދީ ކުދި ރަށްރަށުގަ ހަމަ ކޮންމެ ގޮތެއްވިޔަސް ކުޑަވާނެ. އެހެންވީމަ މި ހުރިހާ ރަށެއް ހިމެނޭހެން މި އަހަރު ނިމެންވާއިރަށް މުޅި ރާއްޖޭގަ ވެމްކޯ، މާފުކުރައްވާ، ކުނި މެނޭޖް ކުރުމުގެ ޚިދުމަތް ފެށިގެން ދާނެ. ވެމްކޯ ގާއިމް ކުރެވިގެން މިދަނީ އަތޮޅު ވެރިކަން ކުރާ ރަށްތަކާ، ސިޓީތަކާ އަދި ވެމްކޯގެ ބިޒްނަސް ޕްލޭންގެ ދަށުން އެބޭފުޅުން ކަނޑައަޅާ އެހެން ރަށްތަކުގަ. އެހެންވީމަ އެއީ ވެމްކޯ ޚިދުމަތް. މުޅި ރާއްޖޭގަ ކުނި މެނޭޖް ކުރުމުގެ ޚިދުމަތް މިދެންނެވީ މި އަހަރު ނިމެންވާއިރަށް ސެންޓަރު ގާއިމް ކުރެވި ރަނގަޅަށް ފެށިގެން ދާނެ. އާދެ، އޭގެ އިތުރަށްވެސް މިރަށުގަ ގިނަ ގުނަ ކަންތައްތަކެއް ކުރުމަކީ އަޅުގަނޑުމެން ހަމަ ކޮންމެ ގޮތެއް ކުރިއަށް ގެންދާނެ ކަންތައްތައް. އަސާސީ ކަންތައް ގޮތުގަ މިހުރި ކަންތައްތައް ވެސް، މިސާލަކަށް ކަރަންޓުގެ މައްސަލަތައް ގާއިމް ރަނގަޅު ކުރުމަށްޓަކާ ރަނގަޅު ފެންވަރަކަށް އަޕްގްރޭޑް ކުރުމަކީ އެއީ ހަމަ އަސާސީ ކަމެއް. މިހެން ހުރި އެތައް ކަމެއް ހުރި. މަސްވެރިކަމުގެ ދާއިރާގަ ވެސް މިރަށުގަ ކުރަން ހުރި ކަންތައް، އައިސް ޕްލާންޓުގެ މަސައްކަތް. އެކަމަކީ ބޭރުގެ ފަންޑަކާ ގުޅިފައި ކަމެއް ވީމަ، އަޅުގަނޑުމެންގެ ޚާރިޖީ ވަޒީރު މިހާރުވެސް ރާއްޖޭން ބޭރުގަ އެކަމާ ގުޅޭ ފަންޑުގެ އިސްވެރިންނާ ބައްދަލު ކުރަން ވަޑައިގެން އެވަނީ. މާދަމާ އެ ބައްދަލުވުން އެބައޮތް. މިރަށް ހިމެނޭހެން ފަސް ރަށެއް ހިމެނޭ ގޮތަށް އަޅުގަނޑުމެން އެ މަޝްރޫޢު ވަނީ ކަނޑައަޅާފަ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ ވަރަށް އަވަހަށް އަމަލީ މަސައްކަތް އެކަމުގެ އެދަނީ ފެށުމުގެ މަރުހަލާއާ ހަމަޔަށް. އެހެންވީމަ ކަންބޮޑުވެ ނުލައްވާށޭ. އަޅުގަނޑު މި ދަންނަވަނީ އިރާދަކުރެއްވިއްޔާ މިރަށުގަ އަޅުގަނޑުމެން ކުރަން ހުރި މިކަހަލަ ހުރިހާ މަސައްކަތްތަކެއް ވަރަށް ރަނގަޅަށް އިސްކަން ދީގެން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. ހަމައެކަނި އެންމެ ފުޓުބޯޅަ ދަނޑެއް ނޫން، ކޮންމެ ގޮތެއްވިޔަސް މި ސްކޭލްގަ ތަރައްގީގެ ކަންކަން ގާތްގަނޑަކަށް 5000އެއްހާ އާބާދީއަށް ދާ ރަށެއްގަ ހުންނަން ޖެހޭނެ. އަޅުގަނޑު ވައުދުވެފަ އޮންނާނެ އެކި ކަހަލަ ކުޅިވަރު ކުޅެވޭނެ ވެސް ފެސިލިޓީސްތައް ގާއިމް ކުރުން. އެގޮތުން ކުރިއަށް އޮތް ދުވަސްތަކުގެ ތަރުތީބު ކުރެވިގެން މި ދައުރު ތެރޭގަ އަޅުގަނޑުމެން ހޭންޑްބޯލް ކޯޓު ވިޔަސް އަދި އެކި ކަހަލަ ކުޅިވަރުތައް ހިމެނޭހެން މިރަށަށް ބޭނުންވާ އިތުރު ފުޓްސަލް ދަނޑާ މިކަހަލަ ކަންކަން ހިމެނޭހެން އަޅުގަނޑުމެން ޕްލޭން ކޮށްގެން އިރާދަކުރެއްވިއްޔާ އަންހެން ބޭފުޅުން، ޒުވާނުން، އެކި އުމުރުފުރާގެ ބޭފުޅުންނަށް ބޭނުންވާ އެކި ކުޅިވަރުތައް ކުޅެވޭނެ ވެސް ފެސިލިޓީސްތައް އިތުރުކޮށްދީ، ފުރިހަމަކޮށްދިނުމަކީ އަޅުގަނޑުމެން ކަނޑައަޅާފަ އޮތް ގޮތްވީމަ، އެކަންކަން އެގޮތަށް ގެންދާނެކަން އަޅުގަނޑު ހަމަ ޔަގީންކަމާއެކީ ތިބޭފުޅުންނަށް ދަންނަވަން. ޒުވާނުންގެ މަރުކަޒު ނޫނީ އަޅުގަނޑު މިހާރު ކިޔާ ގޮތުން ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރ. އެތަން އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ އިކުއިޕްމަންޓްސް ފުރިހަމަ ކުރެވިފަ ޤާއިމް ވެގެން ދިޔުމަކީ ކޮންމެހެން ވެސް ކުރަން ޖެހިފައި ކަމެއް. އެހެން އެކަމަށްޓަކާ ވެސް ކުޅިވަރުގެ ވަޒީރު މިތާ އެބަ އިންނެވި އަދި ފިނޭންސް މިނިސްޓަރ އެކަމާ ގުޅޭ ގޮތުން ވާހަކަ ދެކެވި ނޫނިޔާ ކަންތައްތައް ހަމަޖެއްސުމަށް ކަންތައް އެދަނީ ބާރަށް. މިކަމަކީ ވެސް އެގޮތުން ހަމަޖެހިގެން ދާނެ ކަންތައް. އެހެންވީމަ ޖުމްލަކޮށް ހަމަ މި ދަންނަވާލަނީ މި ރަށުގަ ކުރިއަށް ގެންދަން ހުރި ހަމަ ހުރިހާ ކަންތައްތަކަކަށް އަޅުގަނޑުމެން ވަރަށް ސަމާލުކަން ދެމޭ. އެންމެ ކަމެއްވެސް އަޅުގަނޑުމެން ދުލެއް ނުކޮށްލަން. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ދިއްދޫގެ ލޮބުވެތި ރައްޔިތުންނަށް، ދިއްދޫގެ ތަރައްޤީއަށް ކުރެވޭ ކަންކަމުގަ ރަށުގެ ހުރިހާ ލޮބުވެތި ރައްޔިތުން ރަށުގެ ތަރައްޤީގެ ވިސްނުމުގަ އެކުވެރިކަމާއެކީގަ ކުރިއަށް ވަޑައިގަތުމަކީ އަޅުގަނޑު އެދޭ ގޮތް. އެހެންނަމަވެސް، އެނޫން ގޮތެއް ޚިޔާރުކުރާ ބަޔަކު ވެސް ތިބެދާނެ. އަޅުގަނޑު އެދެނީ ހުރިހާ ރައްޔިތުން ވެސް ހެޔޮ ވިސްނެވުން، ހެޔޮ ގޮތުގަ ވިސްނެވުން. ހަމަ ޔަގީނުން ވެސް މިރަށުގަ ޤާއިމް ކުރެވިގެންދާ އެއްވެސް ކަމަކީ މިރަށުން ގެންދެވޭނެ އެއްޗެއް ނޫން. މިރަށުގަ ތިބޭ ރައްޔިތުންނަށް އޭގެ ފައިދާ ވާނެ. ކޮންމެ ސިޔާސީ ފިކުރެއްގަ ތިއްބަސް. އަޅުގަނޑު ކުރިމަތީގަ ހުރިހާ ރައްޔިތުން ހަމަހަމަ. އަޅުގަނޑުމެން ޚިދުމަތް ދޭއިރަކު އެ ކަމުގަ އެއްވެސް ތަފާތެއް ނުކުރަން. ޚިޔާލު ތަފާތު ވެދާނެ. ތަފާތު ޚިޔާލު ފާޅުވެސް ކުރައްވަންވީ. ރާއްޖޭގެ ޤާނޫނު އަސާސީގަ ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަން އޮވޭ. އެއްވެ އުޅުމުގެ މިނިވަންކަން އޮވޭ. އަޅުގަނޑު ގަބޫލުކުރާ ސިޔާސަތަކީ، ޤާނޫނު އަސާސީން ކޮންމެ ރައްޔިތަކަސް އެ ލިބިދޭ ހައްގެއް އޭގެ އެންމެ ފުރިހަމަ މިނުގަ ލިބިދީފަ އޮންނަން ވާނެ ކަން. އެއީ މި ސަރުކާރުން ތަންފީޒު ކުރާނެ ސިޔާސަތަކީ. މިއަދާ ހަމަޔަށްވެސް ތަންފީޒު ކުރި ސިޔާސަތަކީ އެއީ. މިދިޔަ ދުވަސްތަކުގަ ބައްލަވާ، ރާއްޖޭގަ ނޯންނާނެ ބަދަލު ހިފުމުގެ ރޫހެއް. ސިޔާސީ މީހަކަށް ވެގެން ހައްޔަރުކޮށްފައެއް ނޯންނާނެ. އެއްވެސް މީހަކަށް ސިޔާސީ ގޮތުން އަދަބެއް ނުދެން. އަޅުގަނޑު ބޭނުން ގައުމަށް ހަމަޖެހުން އަންނަން. އަޅުގަނޑު ކެމްޕޭން ތެރޭގަ ދެންނެވިން، މި ގައުމަށް ބޭނުންވޭ އެބަ ހަމަޖެހުން އަންނަން. ސިޔާސީ ގޮތުން އަނިޔާވެރިވެ، އެކަހެރިކޮށް، ބަންދުކޮށް ހެދުމަކީ އަޅުގަނޑުގެ ކިބައިން ފެންނާނެ ކަމެއް ނޫނޭ. މިހާތަނަކަސް ނޯންނާނެ، އަދި ކުރިއަށް އޮތްތާސް ނުފެންނާނެ ކަމެއް. ކިތަންމެ އެއްޗެއް އަޅުގަނޑާ ދިމާލަށް، ސަރުކާރާ ދިމާލަށް ކިޔުމަކީ އަޅުގަނޑަށް މައްސަލައެއް ނޫން. އެހެންނަމަވެސް، މީ މާތްވެގެންވާ އިސްލާމް ދީނުގެ މަތީގަ ޤާއިމްވެފައިވާ ޤައުމެއްވީމަ، އަޅުގަނޑުމެންގެ މާތްވެގެން އިސްލާމް ދީނުގަ އޮންނަ ހަމަތައް އެއީ އެންމެން ވެސް ޤަބޫލު ކުރަން ޖެހޭނެ ކަންކަން. ރިވެތި އަޚްލާޤު އިސްކުރަން ޖެހޭނެ. ރިވެތި ބަހުރުވައިން ވާހަކަ ދައްކަން ޖެހޭނެ. ކޮންމެ ރައްޔިތަކީ ވެސް ޙުރުމަތްތެރިވެގެންވާ ރައްޔިތެއްކަން ޤަބޫލު ކުރަން ޖެހޭނެ. ކޮންމެ މީހެއްގެ ވެސް އަބުރެއް އޮތްކަން ޤަބޫލު ކުރަން ޖެހޭނެ. ތިމާއަށްވުރެ ނިކަމެތިކަމަށް އަނެކާޔާ ދޭތެރޭ ދެކުމަކީ ދީނީ ގޮތުން އޮތްގޮތެއް ނޫންކަން ޤަބޫލު ކުރަން ޖެހޭނެ. ސިޔާސީ ގޮތުން ތިމަންނާ އަނެކާޔާ ޚިޔާލު ތަފާތުވުމަކީ އަނެކާ ކުޑަކޮށްލާ، ނިކަމެތިކޮށްލާ، ކުޑަމީސްކުރުމުގެ ހައްގު އެމީހާ ލިބޭ ކަމެއް ނޫންކަން ޤަބޫލު ކުރަން ޖެހޭނެ. އަޅުގަނޑުމެންގެ ޤައުމުގަ ހަމަޖެހުން ޤާއިމްވެގެން ދާނީ، އަޅުގަނޑުމެންގެ ކޮންމެ މީހަކީ ވެސް މިދެންނެވި ފަރުދީ ޒިންމާ އަދާ ކުރާ މީހަކަށް ވާ ދުވަހަކުން. އަޅުގަނޑުމެންގެ ގައުމަށް ކުރިއެރުމެއް އަންނާނީ، އަދި ކިތަންމެ އެއާޕޯޓެއް އެޅިޔަސް، ކިތަންމެ މަގެއް ހެދިޔަސް، ކިތަންމެ މަޝްރޫއުތަކެއް ރަށެއް ހިންގިޔަސް، މިދެންނެވި ފިކުރު މި ގައުމުގަ ގާއިމްވާ ދުވަހަކު. އެކަން ކުރާނެ ބަޔަކީ އަޅުގަނޑުމެން ކަމުގަ ވީ ދުވަހަކު. އެކަން ކުރާނީ އަމިއްލައަށް، ސަރުކާރަކުން ކޮށްދޭނެ ކަމެއް އެޔަކު ނޯންނާނެ. އަޅުގަނޑު ދޭނީ ހިތްވަރު. އަޅުގަނޑުގެ ކިބަޔަކުން މި ސަރުކާރު ކިބަޔަކުން ނުފެންނާނެ ތަފާތު ކުރާ ތަނެއް، ސިޔާސީވެގެން ބަދަލު ހިފާ ތަނެއް. ގާނޫނު އަސާސީން ލިބިދީފައިވާ ހުރިހާ ހައްގެއް ހުރިހާ ރައްޔިތުންނަށް އޮންނާނެ. ގާނޫނުން ލިބިދޭ ހުރިހާ ހައްގެއް ކޮންމެ ރައްޔިތަކަސް އޮންނާނެ. ގާނޫނަކުން މަނާ ނުވާ ކޮންމެ ކަމެއް ކުރުމުގެ ހައްގު ކޮންމެ ރައްޔިތަކަސް އޮންނާނެ. އޭގެ އަނެއްކޮޅު، ސަރުކާރަށް އޮންނާނީ ގާނޫނު ތަކުގަ ބުނެފަހުރި ކަންކަން އެކަނި ކުރުމުގެ ހައްގު. އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތަކީ. މި ސަރުކާރުން ކަން ކުރާނީ ގާނޫނު ތަކުގަ ބުނެފަހުރި ގޮތަށް. އެ ގާނޫނު ތަކުގަ ބުނެފަހުރި ގޮތުން ބޭރުކޮށް މި ސަރުކާރަކުން ނުކުރާނެ ކަމެއް. މިދިޔަ ދުވަސްތަކުގަސް ނޯންނާނެ ކޮށްފައި، އަދި ކުރިއަށް އޮތް ތާގަވެސް ނުކުރާނެ. މިއެއް ނޫންތޯ މި ގައުމަށް ބޭނުންވާ އިސްލާހަކީ؟ މި ގައުމަށް ބޭނުންވާ ހަމަޖެހުން އަންނާނީ މިގޮތަށް އަޅުގަނޑުމެން އެންމެން ވެސް ކުރިއަށްދާން ނިންމާ ނޫންތޯ؟ އެހެންވީމަ، އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް މިގޮތަށް ވިސްނާ، އަޅުގަނޑުމެންގެ ގައުމާމެދު ވިސްނާ، އަޅުގަނޑުމެންގެ ގައުމުގެ ކުރިއެރުމާ މެދުގަ ހެޔޮގޮތުގަ ވިސްނާ ބަޔަކަށް ވާން އެބަޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ކޮންމެ މީހަކަށް ވެސް ސިކުނޑިއެއް ދެއްވާފަ ވާކަން ހަނދާން ކުރާ ބަޔަކަށް ވާން. ޒިންމާތަކެއް ދެއްވާފައިވާ އެކަން ހަނދާން ކުރަންޖެހޭ. އެއީ އަޅުގަނޑުމެންގެ މައްޗަށް އޮތް ވާޖިބެއް. އަޅުގަނޑުމެންގެ ސިކުނޑި ބޭނުން ނުކުރާ ނަމަ، ސިކުނޑިއެއް ނެތް، ނޫނިޔާ ވިސްނުން ބުއްދި ނުދެއްވާ ޖަނަވާރުންނަކާ ނެތެއް ނޫންތޯ ތަފާތު. އަޅުގަނޑުމެންނަށް ދެއްފާވާ ސިކުނޑިއަށް އަޅުގަނޑުމެން ފަރުވާ ކުޑަކުރާ ނޫނިޔާ ވިސްނުމުގެ ބުއްދީގެ ބޭނުމަށް އަޅުގަނޑުމެން ފަރުވާ ކުޑަކުރާ ނަމަ، އެއީ އެކަމާ މެދު އަޅުގަނޑުމެންނާ ސުވާލު ކުރެވޭނެ ކަމެއްކަން މުސްލިމަކަށް ވީތީ ގަބޫލު ކުރަންޖެހޭ. ދުވަހެއް އަންނާނެކަން ގަބޫލު ކުރަންޖެހޭ. އެހެންވީމަ، ކޮންމެ ފިކުރެއްގަ ހުއްޓަސް އިސްލާމެއް ފުރަތަމަ. އެހެންވީމަ، މިކަން އެބަޖެހޭ ގަބޫލު ކުރަން. ތިމަންނަޔަށް ދެއްވާފަވާ ބުއްދީގެ ބޭނުން ހިފައިގެން ތިމަންނަ ކަންކަމާއެދު ނިންމާނެ ގޮތް ވިސްނަން ޖެހޭނެ. އެހެން މީހަކު ނޫންކަން ތިމަންނަ ވިސްނަދޭން ޖެހޭނެ. އެބަޖެހޭ ގަބޫލު ކުރަން. ހަމަ މީހަކު ބުނާހާ އެއްޗެއް އެއީ ތިމަންނަ ގަބޫލު ކުރާ އެއްޗަކަސް ވާކަށް ނުވާނެކަން. ވަރަށް ސާފުކޮށް އެބައޮތް ދީނުގަ. އަދި އަމުދުން މީހަކު އެއީ ކާކުކަން ނޫނީ އިތުބާރު ނުކުރޭ މީހެއްކަމަށް ވަންޏާ، ކާކުކަން ނޭނގޭ މީހެއް ނަމަ ނުވަތަ ފާސިޤެއް ނޫނީ އިތުބާރު ނުކުރޭ މީހަކު ނަމަ، އެ ދައްކާ ވާހަކައިގެ ތެދު ހަގީގަތް ތިމަންނަ ބަލަން ޖެހޭނެކަން، އެއީ ތިމަންނަގެ ޒިންމާއެއްކަން އެ އޮތީ. އެހެންވީމަ އަޅުގަނޑުމެން ކޮންމެ މީހަކަށް ދެއްވާހާ ބުއްދީގެ ބޭނުން ހިފުމަކީ އަޅުގަނޑުމެން ކޮންމެ މީހެއްގެ ޒިންމާއެއް. އެގޮތަށް ވިސްނާ، އަޅުގަނޑުމެން ކޮންމެ މީހަކީ އަޅުގަނޑުމެންގެ ގައުމާ މެދުގަ ވިސްނާ، އަޅުގަނޑުމެންގެ ދަރިންގެ މުސްތަޤްބަލާ މެދު ވިސްނާ ބައެއްކަމުގަ ވެގެން މި ގައުމަށް ކުރިއެރުމެއް އަންނާނެ. މީ އަޅުގަނޑު މި އެދޭ އެދުމަކީ، ވަށާޖެހޭ ތަރައްގީއެއް މި ގައުމަށް ގެނައުމުގެ ވާހަކަ އަޅުގަނޑު މި ދައްކާ ގޮތަކީ، މަފްހޫމަކީ މީ، އިމާރާތްތަކާ ފެންނަ މިހުންނަ ބިނާތަކާ މި ތަރައްގީއާ އެކީގަ އަޅުގަނޑުމެންގެ ސިކުނޑި އެބަ ޖެހެޔޭ ތަރައްގީ ވާން. އަޅުގަނޑުމެންގެ ސިކުނޑިއަށް މި ތަރައްގީ ނާންނާ ހިނދަކު މާނައެއް ނެތޭ މި ގެނެވޭ ތަރައްގީއެއްގައި. ކޮބާތޯ ކޮން މާނައެއްތޯ އޭގަ އޮތީ؟ ކޮން ކަމެއްތޯ ހަގީގަތުގައި ހާސިލްވެގެން ދަނީ؟ ނެތެއްނޫންތޯ ހާސިލްވާ ކަމެއް؟ ކީއްކުރަން ހާސިލްކުރާ ތައުލީމެއްތޯ؟ މިތާ ކިޔަވާ ކުދިން ވަރަށް ގިނަ އެބަ ތިބެ. މިކުދިން ކިޔަވައިގެން ނުކުމެގެން ދެން އޮތް ލެވަލްއަކަށް ގޮސް، ދެން އޮތް ލެވަލްއަކަށް ގޮސް، އެންމެ މައްޗަށް ކިޔަވައިގެން ނުކުންނައިރުގަ ކޮބާތޯ އޭގެ ބޭނުމެއް؟ އަޅުގަނޑުމެން މި ގައުމާ މެދުގަ ނުވިސްނާނަމަ، އެކުދިންނަށް މި ގައުމަށް އަޅުގަނޑުމެން ހެޔޮގޮތުގަ ފޯރު ނުކޮށްދޭނަމަ، އެހެންމަ ހިންގަވާ. އަޅުގަނޑުމެން އެންމެންނަކީ މި ޤައުމުގެ މުސްތަޤްބަލާ މެދުގަ ޤައުމީ ވިސްނުމެއްގަ ވިސްނަވާ. އިސްލާމުންނަށް ވީތީ އަޅުގަނޑުމެން މައްޗަށް އޮތް ޒިންމާގެ މަތިން ވެސް ހަނދާންކޮށް، އެކަތިގަނޑަކަށްވެ، ޤައުމާގެން ކުރިޔަށްދާ ބަޔަކަށް ވަމާ، އިރާދަކުރެއްވިއްޔާ އޭގެން ނުކުންނާނެ ހެޔޮ ނަތީޖާ. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންނަކީ ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލުކުރާ ބައެއްކަމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. އަޅުގަނޑުމެންގެ ޤައުމުގެ މިނިވަންކަން ތާއަބަދަށް ދެމެހެއްޓެވުން. އަޅުގަނޑުމެން މިކުރާ މަސައްކަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާށި. އާމީން. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މި ޖަލްސާ ނިމިގެންދާނީ ގައުމީ ސަލާމުން. ހުރިހާ ބޭފުޅުން ވެސް ގައުމީ ސަލާމްގަ ބައިވެރިވެ ދެއްވުން އެދެން. އެންމެ ބޭފުޅުންނަށް ބާއްޖަވެރި އަމާން ރޭގަނޑަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން އަވަދާނަކަން ލިބިގެން. ކާކު